นะ ไปกั๋นหลวงกั๋นหลาย เมื่อไปเถิงแล้วเฮาก็ไปตานวัดแรกอะ ศรัทธา วัดแรกคือวัดหยัง ก็คือวัดกองลุ่ม โอ้ เปิ้นต้อนฮับดีเน่อ ปี้น้องไตนะ เปิ้นฟ้อน เปิ้นเอามีวัฒนธรรมของปี้น้องไต เปิ้นมีฟ้อนโต นี่ ฟ้อนโต ฟ้อนหยังหลายอย่างเน่อ ปี้น้องไตเปิ้นแต่งโตฉูดฉาด เป๋นชุดของประจ๋ำมันชนเผ่าเปิ้นน่ะ เปิ้นต้อนฮับดี เปิ้นถวายเพลก็อาหารก็ปอดีนะ จัดลำแหละนะ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงพ่อท่านพระครูกันตศีลานุยุตนะ ครูบาเปิ้นก็เป๋นผู้ตี้เป๋นเจ้าคณะอำเภอเวียงแหงโตย เจ้าอาวาสวัดกองลมโตยนะ ว่าเปิ้นว่าเมื่อก่อน สมัยเมื่อก่อนนี่มันเจริญ โตหนตางเตียวเนี่ย เปิ้นเตียวอะ สมัยเป๋นบ่าวเป๋นเตียวเนี่ย เป๋นเตียวนะ นอนสองคืนกั๋นนะ เจียนจะมาเถิงตังอันเวียงแหงเนี่ยซะนะ ไปนอนตี้บ้านรีซอร์คืนนึงนี่ เป๋นดีดูนะ โอ้ มันก็เถิงไก๋แต๊นะซะนะ โอ้ มันเถิงไก๋แต๊ เฮาก็มากึ๊ดว่า เอ๊ะ ก็ผ่านเหวหลิ่งจ้วยดอยจันทน์ ผ่านดอยผ่านเขาหยังมานี่ แล้วคนเปิ้นมาขอนหยังอยู่ปี้ เปิ้นมาอยู่ปี้เยียะหื้อนะ ไผสลำมาอยู่ปี้อี้น่ะเนาะ กึ๊ดในใจ๋น่ะ โอ้ ก็เปิ้นยังมาตั้งหลักปักฐานอยู่ปี้ก็ขาดเนี่ย คล้ายๆ กับว่าตัดจากโลกภายนอกเหมือนกั๋นนะ ศรัทธาเนาะ เดี๋ยวนี้มันเจริญแล้วเนาะ มีเจริญแล้ว อันนั้นก็สายบุญในเมตตาบารมีธรรมหลวงป้อพระครูกันตศีลานุยุต จบหั้นแล้ว เฮาฉันเพลกั๋น กิ๋นข้าวน้ำ จ๋ำข้าวตอนกั๋น อิ่มหนำสำราญแล้ว เฮาก็ไปแถมวัด วัดตี้สอง จุดตี้สอง เดี๋ยวมันจะวัดตี้สองแหละ คือวัดตี้วัดกองลุ่มนี่ เฮาตานอยู่เจ็ดวัดตวยกั๋นซะนะ ตานอยู่เจ็ดวัดตวยกั๋นนะ เปิ้นมาฮับกั๋นหั้นน่ะนะ แล้วก็เฮาก็ไปตานวัด จุดตี้สองก็วัดปากะยอนนะ วัดปากะยอนไปปะท่านอาจ๋ารย์ด็อกเตอร์นะ ท่านพระครูด็อกเตอร์นะ โอ้ย เปิ้นอู้นี่มีกำขวางเน่อ โม่นแต๊ เอาฟังเปิ้นเพลินแต๊ โต้ เปิ้นจางอู้จางจ๋า ขนาดว่าเป๋นด็อกเตอร์กั๋นนะ เปิ้นอู้ภาษาไต ปี้น้องไตก็ได้ ไม่สูงค่าอี้นะ อยู่หั้นกั๊กสักชั่วโมงป๋ายเนี่ยเนาะ เปิ้นแป๋งวัดอันได้ 2 เดือน 2 ปี๋ก่ะ 2 ปี๋ได้ขนาดนั้น ปุโต เสานี่ตุ่นบ่ลิ้นบ่ลิ้น ก็เปิ้นก็กล่าวกำต้อนฮับกั๋น มีโฮงตานตวยเนาะ จากหั้นไปเฮาก็ปึ๊กขึ้นไปปู๊นน่ะก่ะ ไปไหน ไปวัดฟ้าเวียงอินทร์ ติดกับชายแดนไทยพม่า ศรัทธา ฟังท่านเจ้าอาวาสเปิ้นเล่าหื้อฟังเนี่ย โอ้ เมื่อก่อนนี่รบรากั๋น ชิงกั๋นวัดน่ะเนาะนะ เป๋นวัดตัดสินว่าโบสถ์นี่อยู่ตางเปิ้น วัดนี่อยู่ตางเฮา รบราฆ่าฟันก็เลยยุติกั๋น หาข้อยุติได้นะ เดี๋ยวนี้ก็อยู่กั๋นอย่างร่มเย็นเป๋นสุขแล้วนะ อาจ๋ารย์เจ้าอาวาสนี่ ท่านพระอาจ๋ารย์ปรีชาอีกอะเนาะ เปิ้นก็อู้ไปอู้ไป คนเฮาก็เต็มวิหาร ก็เดี๋ยวเปิ้นก็ว่านิมนต์นะ นิมนต์ลูกเณรเขาออกมาต้อนฮับญาติโยม ก็เดี๋ยวเฮาก็ว่าคนเปิ้นเฮฮาหยัง มอกดาราออกมาเนาะ เหลียวผ่อตังหลัง ปุโต พระน้อยส่อมปี้ส่อมป้อ ปิ๊กลิกป๊อกล็อกเตียวกั๋นมาเป๋นระเบียบเรียบร้อย เออ เฮามาหันแล้วนะ ศรัทธา ตี้เปิ้นเตียวออกมานั่นแหละ เปิ้นไหว้ไปตางพระเจ้า เปิ้นกราบพร้อมกั๋นนะ กัดอก น้ำต๋าจะลื่นลานเนาะ เฮ้ย ญาติ โอ้ เป๋นว่าคนละอ่อนนี่เปิ้นไปขอดอยู่ปู๊นว่านั่นเนี่ย ศรัทธา อย่างอาจ๋ารย์พระครูสมหวังเนาะ พระครูสมหวังนี่เปิ้นว่า บ้านเฮาเมืองเฮานี่กิ๋นหยังนี่ ปุโต กิ๋นกึ่งขว้างกึ่งก็มี บ้านเปิ้นเมืองเปิ้นกับป๋ากระป๋องอะ ป๋ากับกับนี่ก็มีความหมายกั๋นแล้ว น้ำป๋าขวดน้อยนั่นก็มีความหมาย มีความหมายกั๋นแหละ บ้านเฮาเมืองเฮานี่เฮฟื้อเฮฟื้นเนาะ เออ ซ้ำเติมน่ะ บ้านเปิ้นนี่ ปุโต กั๋นได้มอกป๋ากับนี่ก็ มอกน้ำป๋าขวดน้อยก้าอี้นะ ซอสก้าอี้นะ นะ เปิ้นมีคุณมีก๋าหมดเน่อ ศรัทธาเน่อ เอามาหันน่ะ โตน้อยปิ๊กลิกป๊อกล็อกอะ อันนี้เปิ้นเลี้ยงคุณนะ อาจ๋ารย์ปรีชาเจ้าอาวาส โอ้ กั๋นเฮาก็ไปฮอมกิ๋นฮอมตานกั๋นจัดหลายเนาะ ตี้วัดหั้นนะ แต่ถ้าหม่อมแจ้ ปิ้นจะลิ่นกระเป๋าใส่กั๋นหั้นหมด ว่าเปิ้นว่าตั๋ว เออ เดี๋ยวมันประกาศแล้วนี่ อาจ๋ารย์พระครูประกาศแล้วนี่ เฮามาเถิงรถเวลานี้ เจ้ามายังมาเด้อนะ อันเป๋นว่าบ่าเดี่ยวนี้คนตกรถเน่อไอ้นี่ อันใผจะไปสายจอมตองดอยหล่อ ฝากตุ๊ลุงไปกำไอ้นี่ ตุ๊ลุงมีรถ ตกรถแถมแล้ว โอ้โธ่ เฮาก็หน้าเปิดตางยางกำนั้นน่ะ เอาแถมแล้วเลยนี่ กูลอยแพแถมแล้ว อย่างใดนี่เนาะ โอ้โธ่ เปิ้นว่าอ้ายอัน อ้ายอมรตี้เปิ้นจะไปนอนโด เปิ้นจะไปนอนขา อัน โดยอาจ๋ารย์เลิศพันธุ์ครับว่า เดี๋ยวอาจ๋ารย์พระครูบอกว่าเปิ้นจบแล้ว เดี๋ยวก็ปิ๊กกั๋นหมดอ่ะ เดี๋ยวโธ่ ก็เดี๋ยวปิ๊กมา ตุ๊ลุงไป ไป ไป ผมจะไปส่งไอ้นี่ ใจ๋ดีมา มา มา โอ้โธ่ นึกว่าได้ลอยแพแล้ว มันมีเยิงนะสะนะ มันแฮงตั้งแต่ศพเตินมาเลย เออ ตี้ไหนก็เอี้ยวอะ เอาไปฝายหินเนี่ย โอ้โธ่ ถ้าใครมันได้ปิ๊กนี่ แหมกำแต่ไปมีซ้ำซ้อนเน้อ วันตี้ 12 นี่นะ อันนี้ก็คือลำดับเนาะ ก๋านกิ๋นก๋านตาน โอ้ย ม่วนอกม่วนใจ๋ ศรัทธาญาติโยมตังหลาย ต้องเจริญปอนขอบคุณกับโชเฟอร์ทุกท่านตวยเน้อ โชเฟอร์เปิ้นก็ดีอกดีใจ๋ดีแต๊ๆ ใผบ่เจ็บบ่ปิ้นหยังเนาะ ยิ้มแย้มแจ่มใส กิ๋นตานม่วน กิ๋นตานหวานแต๊ๆ ศรัทธานะ อันเนี้ยนะ งานบุญนะ กั๋นไปอันน่ะ มันได้ใจ๋ดู เฮาไปกั๋นหลวงกั๋นหลาย ฮู้จักกั๋นพร้อมหยัง ก็คืนเนี่ยก่ะ คืนก็คืนหยัง ก็คือวิทยุเนี่ยอ๋อ รวบรวมโตกั๋นได้ง่าย แล้วก็มันฟังง่ายอะ ก๋านฟังนี่ใจ๊หูฟังโลด ศรัทธาญาติโยม เฮาฟัง เฮาเอาห้อยไว้หั้นน่ะ สะพองเปิ้นก็หยิบจักไปตวยอะ ฟังไปตวยอะ เออ กั๋นเฮาหลิ้นเฟซหลิ้นไลน์น่ะ เออ มันได้ก๋านอ๋อ ก็มางุ่มอยู่หั้นเนาะ งุ่มผ่ออยู่หั้นน่ะนะ มันได้ก๋านอ๋อ แต่เปิ้นก๋ายไปก๋ายมาเยี่ยมหันเหมือนกั๋นนะ เออ ฉะนั้นก็ ซ้ำเติมเนี่ย เปิ้นไปเก็บผักหักหน่อกา เปิ้นไปใส่น้ำบ่าลำไยกา เปิ้นเอาไปห้อยไว้หั้นน่ะ ฟังโดยอบโอยหั้นน่ะ เปิ้นก็ฟังไปเยียะก๋านไปเนี่ย อันนั้นก็เพราะคืนเนี่ย คืนบุญตังหลายต่างๆ เนี่ยกา ศรัทธาตี้ตุ๊ลุงกล่าวไปน่ะ นะ เปิ้นมีบุญกับหูเฮาเนี่ย กั๋นมีเปิ้นเฮาก็บ่ได้ฟังนะ เริ่มเจ๊านี่เพลงมันออกนี่โทรกั๋นมาโละๆๆ ตุ๊ลุง วันนี้มันออกกา เนี่ย วันนั้นก็โทรมา อี่แม่เขาก็โทรมาหลายๆ เนาะ ตุ๊ลุงก็บ่แน่ใจ๋เนาะ โทรไปหาตุ๊ลุงนิดอะ ตุ๊ลุงมานิดก็ว่า เออ ออกแล้วล่ะตุ๊ลุง ออกแล้วเนี่ย ลองฟังผ่อลอเนี่ย เป๋นเพลงมันถูกนี่มันใจ๋แล้วนะ อันนี้มันเพลงไวโพสต์นี่ โอ้ บ่ใจ้กานี่ ก็เดี๋ยวแม่น้อยโทรมาแล้ว ดังแล้วตุ๊ ดังแล้วนี่ อ้าว เมื่อดังแล้วก็มาอู้จ๋าปราศรัยกั๋นไปนะ ดู ลำดับลำดาไป ปอเกิ่งชั่วโมงป๋ายแล้วโยม วันนั้นตุ๊ลุงเตสน์น้ำเตสน์ธรรมไป มันได้สรุปสักกำนะ ธรรมหยัง นกแขกเต่ากตัญญูอะ คือว่านกแขกเต่านี่เปิ้นมีบริวาร พระโพธิสัตว์เจ้านี่เปิ้นมาเสวยพระชาติเป๋นพญานกแขกเต่า นกแขกเต่านี่ก็คือนกแร่ เปิ้นว่านกแก้วนะ ว่าซะนะ นะ แล้วนกกระจาบกับนกจอกเนี่ยมันใจ้อันเดียวกั๋นดู พ่องเปิ้นก็ว่าอันเดียวกั๋น มันใจ้นะ นกจอกฟ้า ไอ้วะ นะ นกจอกฟ้ามันแป๋งฮังอยู่ต๋ามเก๊าไม้ มันแป๋งโต้ มันนี่เป๋นสถาปนิกกั๋นแล้วเนี่ย มันแป๋งฮังมันจาดหม้อจาดหม้อ นกอันพญานกแขกเต่านี่เปิ้นก็มีบริวารนัก ก็ไปกิ๋น เซาะว่าหากิ๋นตึงวันตึงวัน แล้วไปกิ๋นตี้เขาสาลีวะ ตี้ไฮ่เขาสาลีตี้เปิ้นปลูกเปิ้นฝังไว้นะ เจ้าของของเปิ้นนั้นก็คือโกสิยพราหมณ์ โกสิยพราหมณ์นี่เปิ้นก็เป๋นคน เป๋นพราหมณ์เนาะ เปิ้นคนร่ำคนรวยพอกั๋น เมื่อว่าไถแล้วหว่านแล้ว ก็หื้อต๋าสีต๋าสาเฝ้าไว้นะ บ่หื้อไปไล่นกเน่อ เฝ้าไว้เน่อ บ่หื้องัวหื้อควายมาเข้า เปิ้นก็เฝ้าไว้ ทีนี้มันใหญ่มาเนาะ ต้นข้าวโพดข้าวสาลีมันงอกมันใหญ่มา มันออกลูกออกฮวงหยังมา แล้วก็เปิ้นก็เฝ้าไว้ ก็มีนกอันเนี้ยนะ นกแขกเต่านี่มาลุงกิ๋นกั๋นเป๋น โอ้ นักแล ปุตตปาบริวารมาดู โพธิสัตว์เจ้าเปิ้นเสวยพระชาติเป๋นนกแขกเต่า แล้วก็พญานกนั้นกิ๋นแล้วไปบ่พอก็กาบเอาไปตังสองสามฮวง โอ้ อันคนเฝ้าสวนเฝ้าไฮ่ก็ว่า ก็นกตั๋วนี้เยียะมาแตนหาล้ำเลยนะ กิ๋นแล้วไปบ่พอเอาไป ก็เลยไปรายงานหื้อโกสิยพราหมณ์ โกสิยพราหมณ์ก็กำนี้แป๋งบ่งแป๋งแฮ้วเน่อ มันลุงแต๊ดไหนก็เอาแป๋งบ่งแป๋งแฮ้วหั้นเนี่ย คนฮับใจ๊ก็แป๋งบ่งแป๋งแฮ้ว ติดแฮ้วได้ก่าเนาะ ปุตตพญานกแขกเต่าติดแฮ้วแล้ว จะบิณต๋อนนั้นก็บิณเตอ หื้ออันบริวารกิ๋นมันอิ่มไว้ก่อน กิ๋นมันอิ่มไว้แล้วบ่ เอ้ยนะ เมื่อว่าบริวารกิ๋นอิ่มแล้ว พญานกแขกเต้าเปิ้นก็บอกว่า อ้าว ท่านตังหลายบิณหนี จุ่งหนีไป จุ่งหนีไป เฮาติดบ่วงแฮ้วแล้ว เอ้ยนะ บริวารก็เอาตั๋วใผตั๋วมัน แล้วก็บิณพื้นนะกะ เหลือก้าพญานกก็ โอ้ เจ้าของตี้ เจ้าของสวนเนาะ ผู้ดูแลสวน เปิ้นก็จับไปมอบหื้อโกสิยพราหมณ์ โกสิยพราหมณ์ก็ว่า เออ ทำไมเจ้าถึงว่ากิ๋นแล้วแตนหาแป๋งยุ้งแป๋งสางไว้ปู๊นกา เจ้ามาโขดเกลียดเฮาในแต่จาติใด ถึงมาขำเฮาอี้ กิ๋นแล้วไปบ่ปอกาไปแหมน่ะ กิ๋นแล้วไปบ่ปอห่อตวยนี่เนาะ กิ๋นแล้วไปบ่ปอห่อตวยนี่ มันเป๋นนิยมเหมือนกั๋นเนาะ โพธิสัตว์เจ้า พญานกแขกเต้าก็เลยตอบว่า เออ ต้านโกสิยพราหมณ์เอ้ย เฮาบ่ใจ้เป๋นศัตรู๋แก่ต้านมาแต่จาติไหนปางไหนแล เฮาก็ยังเป๋นนกเนี่ย แล้วก็เฮาก็บ่แป๋งเล้าแป๋งสางหยังไว้แหละ เพียงแต่ว่าเฮาเนี่ย กาบเอาไปตวยนี่ มันจะมีอยู่สามสี่ข้อนะ คือนึ่ง ต้านฟังดีๆ เนาะ ไอ้เหรอ ข้อตี้นึ่งเนี่ย เฮาก็เอาไปใจ๊หนี้เก่า นี่ โฮงแรกเอาไปใจ๊หนี้เก่า ใจ๊หนี้เก่า ต้านเป๋นหนี้ใผเนี่ย ก็เป๋นหนี้ชีวิตอันนี้ ก็ไปตอบแทนคุณป้อคุณแม่ตี้เฒ่าแก่ชรา ตี้บิณเหินไปไหนมาไหนบ่ได้ ก็เอาไปฝากหื้อเปิ้นเนี่ย เออ นกก็กตัญญูนะ ศรัทธาญาติโยมเนาะ ใผได้กิ๋นอันใดดีอันใดลำก็กึ๊ดเถิงป้อเถิงแม่พ่องเนาะ โอ้ เห็ดถอบออกใหม่เนาะ จาว่านะ เดี๋ยวนี้มันเก่าละ ก็ซื้อมากะ ซื้อมาแปงว่าถุงว่าก็ซื้อมา ก็เอาไปหื้อป้อหื้อแม่นะ โอ้ นิดๆ หน่อยๆ เปิ้นก็ดีใจ๋แล้วเนาะ เฮากึ๊ดว่าอัน เฮากิ๋น เปิ้นมักอันใด เฮากิ๋นอันนั้น เฮากึ๊ดเถิงป้อเถิงแม่ก็ได้บุญนะ ศรัทธานะ เอาไปปั๋นเปิ้นพ่องเนาะ เอาไปใจ๊หนี้เก่า เฮายืมเปิ้นมาแต่หื้อเนาะ ก็ยืมมาตั้งแต่ยืมต๊องแม่ เนาะ เฮายืมต๊องแม่มาอาศัยอยู่หั้นน่ะนะ ปฏิสนธิอยู่ในต๊องแม่เนาะ แต่ 9 เดือน 10 เดือนน่ะ เออ เกิดออกมาแล้วเปิ้นก็เลี้ยง เลี้ยงเฮามานะ ก่อนนี้เปิ้นนอนหน้าแข้งมาโด เปิ้นนอนหน้าแข้ง แล้วก็เปิ้นเอาหม่ามเข้าปั้นก้วยหน่วยเนี่ย ก็เอามาหยอด เฮาหันแม่เฮาเลี้ยงน้องนะ เอ้ย เป๋นดีจะ เออ ดีใจ๋ยื้อ เฮาก็ได้กิ๋นอย่างนึ่งก่อน เดี๋ยวเปิ้นมีข้าวอดเนาะ เออ เปิ้นเลี้ยงข้าวหม่ามเนี่ย เปิ้นว่าขอข้าวหม่ามหื้อกั๋นนะ เปิ้นหม่ามข้าวใส่ เฮาก็ดูดีดูลำ โอเคนะ อ้าปาก อ้าปาก อ้า มัม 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 ก็อ้าปาก อ้ำ ก็เปิ้นกั๋นลูกกิ๋นก็แม่กิ๋นนี่ อันนี้ไปใจ๊หนี้เก่าเนาะ ศรัทธาญาติโยมเลี้ยงป้อเลี้ยงแม่นะ เอาข้อตี้สองละ เอาไปฝังดินไว้ว่ะ เออ เอาไปฝังดินไว้นี่หมายความว่าจาใด พญานก ก็คือหมายความว่าเอาไป เอา กำว่าอันเอาไปฝังดินไว้นี่ก็เอาไปหื้อเปิ้นตังหลายตี้บินไปไหนบ่ได้ ตี้บินไปไหนบ่ได้ เจ็บป่วยเมื่อยไข้ตังหลายเนาะ ขนปีกตี้มีก็บินเหินไปไหนบ่ได้ บินเหินไปไหนบ่ได้ เลี้ยงเขาไว้ หื้อป๊นตุ๊กข์ผานนะ หื้อป๊นตุ๊กข์ผาน เป๋นของตานฝากฝังไว้ไปหน้า ตานก็จะได้บุญเน้อ บุญบ่สูญฝุ่นหญ้า โกสิยพราหมณ์ ตานก็จะได้บุญตวย จุ่งอนุโมทนาบุญเน้อ แน่ ข้อตี้สามเนาะ ข้อตี้สามนี่ เอาหื้อเขายืม นี่ เอาหื้อเปิ้นยืมนะ เอาหื้อเปิ้นยืมก็หมายถึงว่า บ่หลงบ่ลืมบุตราอ่อนน้อย นี่ ละอ่อนนี่มันไปไหนบ่ได้ เตอเฮาเลี้ยงไปก่อนเนี่ยกะ มีปีกมีหางป้อยบ่แข็งแรง บ่มีบ่าบ่มีแฮง บินไปไหนมาไหนบ่ได้ ก็เลี้ยงเขาไว้จุนใหญ่หน้ากาบานมา เมื่อว่าเฮาแก่ชรามาก็ดี ปุตตาปุตตีตี้เฮาเลี้ยงไว้เนี่ย เขาก็จักมาเลี้ยงเฮาเนาะ จะมาเลี้ยงดูแลเฮา อันนี้แหละหื้อเขายืมก่อนนะ หื้อเขาผ่อนไปหลังนี่นะ หื้อเขาผ่อนไปหลังจึงกาบข้าวสาลีมาหื้อเขาก็ย้อนหวังอย่างเอี้ย ท่านนายพราหมณ์เหยนี่นะ เอาหื้อเขายืมนี่ก่อนนะ แก่เหมือนกั๋นเนาะ นะ ซ้ำเตื้อก็เขายืมตลอดจาติก็มีนะ โอ้ ใหญ่หน้ากาบานมาก็ยังเกาะป้อเกาะแม่อยู่ก็มีนะ เวลาป้อแม่มีก็กิ๋นขว้างโบ๊ะขว้างบะนะกะ ฉะนั้นก็จำเตือนเนี่ย ศรัทธาญาติโยมตังหลาย ลูกนะ ลูกคนใดตี้บ่มีก๋านมีงานกา อย่างใดกา ก็เกาะป้อเกาะแม่กิ๋นไป อันเนี้ย อันนี้ก็คือก็บ่ใค่ดีสักเท่าใด อันนี้ก็เป๋นก๋านสรุปธรรมวันนั้นเน่อ วันนั้นว่าถ้าสรุปก็ลืม มันตุ๊ลุมาขี้ลืมนะ เนาะ อันนั้นก็สรุปธรรมไปเป๋นตี้เรียบร้อย ต๋อนนี้ไปจะเอานี่มาว่าแถมกำนึ่งก่อน ศรัทธาญาติโยมตังหลายเนาะ นะ โอ้ วันนั้นก็อนุโมทนากับศรัทธาญาติโยมตังหลายเนาะ ตี้เปิ้นได้มากิ๋นมาตานกั๋นนักกั๋นหลาย เป๋นสหธรรมิกกั๋นก็มี เป๋นศรัทธาญาติโยมหลายหลากหลายตี้กั๋น เพื่อนแท้จะดูได้สี่ครั้ง นี่เกยว่าละกำก็แฮะ เปิ้นแต๊เฮานี่นะ จะละบ่ทิ้งกั๋น จะผ่อได้สี่เตื้อ เมื่อเฮาตกหลุมตกหยุมสี่เตื้อนี่นะ หนึ่งยามจ๋น สองยามเจ๊ง สามยามเจ็บ สี่ยามจาก สี่ยามตวยกั๋นเน่อ นะ แม่หลวงลองฟังว่าลอ แม่หลวงมีอันหมู่เนี่ย หนึ่งยามจ๋น เวลาเฮาตุ๊กข์จ๋นกั๋นมาเนาะ ตุ๊กข์จ๋นมา หมายความว่าเฮาถูกประสบภัยหยังต่าง ไฟไหม้ น้ำท่วม ทรัพย์สินพังทลาย นี่ อันนี้ก็คือเฮาก็ต้องได้ไปจ้วยกั๋นนะ จ้วยเปิ้น อย่างวันนั้นเนาะ ปี้น้องตังใดตังไฮดุงกั๋นเนาะ ไฮดุงตำบลน้ำดิบนี่จ๋า หันในเฟซในไลน์ เปิ้นโดนไฟไหม้ อัคคีภัยไฟไหม้บ้านไหม้เฮือนนะ ตังภายในเฮานี่ก็บ่ใจ้นิ่งดูดาย บ่ว่าตังใด บ่ว่าละปูนเจียงใหม่ เปิ้นก็โฮมโตกั๋นก่ะ ใผมีอันใดก็มา เอามาฮอมกั๋น ตั้งแต่ปัจจัยมาน่ะ นะ โดยมีพระเดชพระคุณหลวงพ่อเจ้าคณะอำเภอ รองอำเภอ คณะสงฆ์ตึงหมดอะ ทุกวัดทุกอารามเน่อ ตี้เปิ้นโฮมโตกั๋นน่ะ ตั้งแต่สบู่ ยาสีฟัน ถังเหลือง มีหมดอะ เอามาฮอม เอามาฮอมเหมือนกับว่าเป๋นแสดงน้ำจิตน้ำใจ๋ เป๋นก๋านหื้อก๋ำลังใจ๋เนาะ เริ่มต้นใหม่ ไฟไหม้นี่มันมีหยังสักอย่างโดเนาะ ฉะนั้นก็ตังภายในเฮาก็บ่ละบ่ทิ้งกั๋น ครูบาอาจ๋ารย์เปิ้นก็มีเมตต๋า เอาของมาเจาะมาฮอมกั๋น ตลอดเถิงปัจจัยนะ แต่ละประธาน อปต. นี่นะเนาะ อันนี้ยามจ๋นเฮาบ่ เราไม่ทิ้งกัน คนไทยไม่ทิ้งกัน นี่ ข้อตี้สอง ยามเจ๊ง เจ๊งนี่ลุ่มละลาย หมดเนื้อหมดโตนะ อย่างคนจีนนี่สุมาเด้อเนาะ คนจีนนี่นะ เปิ้นว่าเปิ้นจะจ้วยกั๋นสามเตื้อละ จ้วยกั๋นสามเตื้อ แต่บ่เถิงสามสักเตื้อ แต่เพราะว่าเปิ้นจ้วยกั๋นแต๊นะ จ้วยสามเตื้อ ถ้ามันรวยก็ตึงแล้วหั้นน่ะ เปิ้นว่าอี้นะ ยามเจ๊ง ต่อไปสาม ยามตี้สามนะ ก็คือยามเจ็บ เจ็บป่วยเมื่อยไข้ก็ดูแล หันจิตหันใจ๋ หันอกหันใจ๋ จ้วยเหลือกั๋นตลอดเวลาเน่อ ยามเมื่อเจ็บป่วยเมื่อยไข้เนี่ยนะ จะไปละกั๋นนะ เปิ้นไปโฮงยุกโฮงยาก็ไปเยี่ยมไปใจ๋ เอากระเช้า เอาหยังไป เอานมเอาหยังไปนะ เป๋นก๋ำลังใจ๋ ปันหอมปันหายเน่อ อย่างเฮาไปใจ๋หาแม่ปราณี สุทธินาถเนาะ แม่ปราณีนี่เปิ้นนอนโฮงยาหลายคืน เดี๋ยวนี้ออกมาแล้วอี้นะเนาะ แม่ปราณีก็พักฟื้นอยู่ตังบ้านตังจองเนาะ แม่ปราณีกิ๋นข้าวหลายๆ เน่อ กิ๋นข้าวกิ๋นยาต๋ามแพทย์สั่งนั้นเน่อ ปันหอมปันหายเน่อ เดี๋ยวนี้ก็หายละนะ เติมน้ำเกลือ หยอดน้ำเกลือมาก็ โอ้ ต๋อนนี้ไปก็อยู่ดีมีสุขเน่อ แม่ปราณี สุทธินาถ เปิ้นจั่งโทรมารายก๋านเฮาเนี่ยก่ะนะ ก็มันเป๋นธรรมดา เจ็บป่วยเมื่อยไข้ ใผจะหลีกป๊นหั้นเนาะ ว่าเปิ้นว่าโตอะนะ เวลาเจ็บ เวลาเจ็บกา เจ็บเป๋นยินอุ่นนี่ก็กิ๋นยุกกิ๋นยา ไปหาหมดหาหมอกั๋นไปเนาะ ต่อไปยามตี้สี่ก็คือยามจากนี่ คือเวลาเฮาหมดลมหายใจ๋ก็ทำบุญอุทิศบุญกุศลไปหื้อ อันนี้แหละคือเปิ้นแต๊สี่ประก๋านสี่ประเภทนะ เปิ้นบอกว่าหมายเหตุ คุณมีเพื่อนแท้แล้วหรือยัง แน่ แม่หลวงเขามีเพื่อนแท้ เพื่อนแท้ คือเจ้าหมู่แต๊ เอาเปิ้นฮู้จักก่อ เสี่ยวแต๊ เอา อันนี้ก็เอามาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปก็เอานี่มาว่าแถมกำนึ่งก่อน ศรัทธาญาติโยม โอ้ ก็เกียมธรรมไว้เหมือนกั๋นนะ ธรรมนี่ก็มันดำเต้นก็แลงเหมือนกั๋นเน่อ บ่าย 3 นี่จะเอาธรรมไปเตสน์เนาะ ตุ๊อุ้ยเปิ้นก็โทรมาเจ้าอะ ปิ้นก็โทรมานะ ตุ๊อุ้ยบุญปัน บึดแลงบึดเกิด บ่าย 3 โมงก็จะเอาธรรมมาเตสน์ เอาเนี่ยกำบ่าเก่าตำกำนึ่งก่อนเน่อ ศรัทธาญาติโยมตังหลาย ตุ๊กข์บ่มีกิ๋น บ่มีใผต๋ามไฟส่องต๊อง ตี้เฮาได้ฟังกั๋นกู้เตื้อ ตี้เปิ้นครูบาอาจ๋ารย์เปิ้นจะว่า ตุ๊กข์บ่ได้ดุงบ่ได้หย่อง ปี้น้องดูถูกดูแควน เอามาตึงแต่กั๋นเนาะ อันตุ๊กข์บ่ได้กิ๋นนะ เอ๊ะ วันนี้เฮากิ๋นข้าวไปแล้ว สมมุติว่าเฮากิ๋นข้าวกับน้ำพริกน้ำปู๋เนาะ กั๋นเฮาไปตางนอกเขาถามว่า กิ๋นข้าวกับหยังบ่า ก็ลาบหน่อยก็ไอ้เนี่ย เขาก็เจือนี่ เนาะ เออ เอามาน้ำพริกดู เอามาแก๋งผักละกำหยัง เฮาดีอายบ่น่ะ เออ เอาว่าเฮาก็ว่า อัน เขาก็อัน แก๋งอ่อมจิ๊นควายไง สุมาเน่อ เนี่ย เปิ้นว่าตุ๊กข์บ่ได้กิ๋นนี่ ใผมันส่อง ต๋ามไฟส่องต๊องน่ะ จำเตนี่ ปุโธ ศรัทธา อันใดก็มั่งมีหมด รถก็มี หยังก็มี แต่ว่าต๊องโก๋งโจโว ต๊องแต๊บอย่างเป้มจ่า ก็มันกิ๋นหยังอะนะ เพราะว่าเอาไปซื้อของตี้มันแปงเหีย แล้วบ่เหลือเงินซื้อกิ๋นนี่นะ อันนี้ก็หนักแก่เหมือนกั๋นเน่อ อ้าว เฮามีกิ๋นนี่ มีใผมาจุดไฟส่องในต๊อง ดูผ่อในต๊องเฮา แต่หากว่าแต่งตั๋วนี่ก่ะสำคัญอะ แต่งตั๋วมอซอนี่ก็จะถูกญาติปี้น้องดูถูกดูแควนเอาได้ นี่แต่กั๋นเนาะ อย่างนั้นก็แต่งตั๋วมันภูมิฐานไว้ก่อนเนาะ แต่งตั๋วมันภูมิฐานไว้ก่อน เอาผ่อลอ สาธุเจ้าก้าก็ดี อย่างตุ๊ลุงนี่มันตึงแป๋งผ้าบ่างามเนี่ย เป๋นบ่าหลับตับติบ มันตึงอั้นน่ะ ตั้งแต่แรกมาแล้วนะ เฮาแป๋งผ้ามาอยู่บ่างาม เฮามาผ่อตุ๊เจ้าใหม่สักเตื้อนะ แป๋งผ้างาม วันนี้ปะโถ ราศีขึ้นเน่อ อย่างพระน้อยเขาเนี่ย ก็เขายังมาแป๋งผ้างามเลย เพราะกู้รุ่นนะ เฮาว่าผ่อตุ๊นใดตี้มันแป๋งผ้าบ่างามนี่ มีสักตุ๊นหรอ เฮาว่าผ่อสังเกตผ่อพระน้อยตี้นี่ อันนั้นมันตี้ห้องน้ำ หน้าห้องน้ำมันมีเงาเนี่ย ตี้หน้ากุฏิหลวงพ่อกุฏิเก่านะ มันมีกระจกมีเงา มันแยงหางมันนะ มันไปบิดไปบิดมานะ มันผ่อผ้ามันนะ แยงหางมันนะ เออ เป๋นอี้ดู ก่อนเฮาได้เอี้ย เอาต่อไปเนาะ แหมของเนาะ เปิ้นว่า กิ๋นแล้วนอน ผีปันปอนหื้อวันเจ็ดเตื้อ บึกก็ลองจะนอนวันค่ำเอาลอ แล้วก็กิ๋นแล้วเยียะก๋าน ปาหื้อลูกหลานปิ๊นหนี้ปิ๊นข้า ปุโธ เป๋นปริศนาธรรมเดี๋ยวนี้นะหลวงนะ เออ ฟังไว้เน่อ เป๋นจะหื้อ กิ๋นแล้วนอน ผีปันปอนหื้อวันเจ็ดเตื้อ ดู มันปึงมันนอนไก๋อะ กิ๋นแล้วเยียะก๋าน ปาหื้อลูกหลานปิ๊นหนี้ปิ๊นข้า หลวงโอนเอ๋ย บึดนอนวันค่ำเน่อ หลวงโอนเน่อ อันนี้เปิ้นก็หมายความว่าอย่างอี้นะ เป๋นกำเปรียบเปยเน่อ เป๋นกำเปรียบเปยของคนแก่ตี้ต้องก๋านตี้จะพักผ่อนในวัยชราแล้วนี่เนาะ สว แล้วนี่ ก็เพราะว่าอายุก็นักแล้ว จึงเปรียบเทียบหื้อลูกหื้อหลานฟัง ว่าหากว่าไปกิ๋นข้าวแล้วเนาะ รับประทานอาหารกิ๋นข้าวแล้วเนี่ยนะ นอนพักนะ นอนพักผีก็จะหื้อปอนวันละเจ็ดเตื้อว่ะ แต่ถ้าหากว่ากิ๋นข้าวแล้ว รับประทานอาหารแล้วไปเยียะก๋านน่ะ ไปเยียะก๋านก็จะต๋ามหื้อซ้ำเตื้อก็ไปเกิดอาก๋านเจ็บป่วย ก็ไปตุบไปต๋ำไปตาวนี่นะ เออ ไปตุบไปต๋ำไปตาว ไปถูกอันนั้นแมงแตนจี่ก็ยังไงเนาะ ลูกหลานก็จะต้องเดือดร้อน หอบหาง เอาแม่ไปโฮงยากำเนี่ย เอาไปโฮงยาเนี่ย ก็จะต้องไปหยิบไปยืมเงินสตางค์เปิ้น แต่เวลามีสตางค์เนี่ยนะ ไปหยิบไปยืมเงินปี้น้องจาวบ้านมาฮักษา ก๋าฮักษาพยาบาล ก็ปิ๊นหนี้ปิ๊นสินเปิ้น บ่ฮู้จักจบสิ้น อันนี้เป๋นอย่างอี้ดู เปิ้นไขปัญหามาแล้วนะ หมายความว่ากิ๋นแล้วนอนผีปันปอนหื้อเจ็ดเตื้อวันนึ่งอะ กิ๋นแล้วเยียะก๋าน ลูกหลาน ปาลูกหลานปิ๊นหนี้ปิ๊นข้านะ ก็เป๋นวัยพักผ่อนแล้วเนาะ หลวงเนาะ เอาหม่อมแหมดีนี่ก็ไปหม่อมแจ่หื้อลำไปเนาะ จะไปออกก๋ำลังก็ลำไป ก็เอาหมอกปอหื้อปอดีเนาะ เอาหมอกปอหื้อปอดี แต่ว่านี่ วันนั้นตุ๊ลุงว่าหยังก่อ อย่าไปคบคนเมา อย่าไปเกาคนบ้า อย่าไปฆ่าของเลี้ยง อย่าไปเถียงกำเจ้า วันนี้เอานี่มาวางกำ กำว่า อย่าอยู่คนเดียว อย่าเตียวกั๋นมาเป๋นหมู่ อย่าอู้กั๋นดัง อย่าฟังกำสอ นี่เป๋นกำสอนตังนั้นเน่อ ศรัทธาญาติโยมเน่อ เป๋นหนังสือเสน่ห์คนเมืองของปี้หนานทองบ้านดุงหลง เปิ้นมอบหื้อเมินละนะ โอ้ มีจันหลายเนี่ย วัตถุดิบนี่นะ ของแม่แดงเขาเนี่ย ของแม่น้อย กาดนัดเขา อาจ๋ารย์ข้อคิดคำคมคารม ตุ๊ลุงธรรม เดี๋ยวเอามาว่ากั๋นเน่อ หั้นตุ๊ลุงธรรมนะ มันแตนก็แรงเบิดนะ มีปะเลอะนะ วัตถุดิบ โอ้ ตุ๊ปี้สมเพชรก็ว่ากั๋นปะนี่จะเอาเข้าห้ามหื้อนะ ไอ้หลอ ก็บ่เป๋นหยังเนาะ อ้าว อย่าอยู่คนเดียวนี่ก็หมายความว่าถ้าอยู่คนเดียวเดี่ยวโดดนี่ก็มันจะกึ๊ดหนักนะหลวงเน่อ เปิ้นว่าอยู่คนเดียวนี่มันกึ๊ดหนัก มันมีเปิ้นอู้เปิ้นหยังเนี่ย อย่างหลวงพ่อเวลาเปิ้นงอมนะ ฮ้องเข้าไปนี่ นางอู้กั๋นน่ะ ปื้นโฮงอันนั้น ปุตโตน เตื้อเป๋นผักกาดตอนปู้นนะ ช่วงโควิดนั่นน่ะ ตึงไปไหนอะ อู้กั๋นน่ะ อู้กั๋นแล้วอู้กั๋นแหมนะ เล่าเรื่องเก่าเรื่องหยังว่ากับหลวงพ่อพระครูสาธุกิจจานันท์น่ะ เจ้าวัดวัดพระธาตุดอยน้อย ก็ตึงช่วงนั้นนี่ ตึงบ่ได้ไปไหนกั๋นลูกนะ งอม เปิ้นก็ฮ้องเข้าไปอู้เนี่ย ก็ไปนั่งอู้ตวยเปิ้นหั้นก่ะ อย่าอยู่คนเดียวเนี่ย แม่หลวง อยู่คนเดียวเนี่ยมันกึ๊ดไปหนักดอก กึ๊ดไปหนัก ซ้ำเตื้อก็ เออ เฮานี่ว่าอยู่คนเดียวเดี่ยวโดดล้ำเหลือ ลูกเต้าเหล่าหลานเหลนก็บ่มีอยู่ตวย อี้น่ะมันกึ๊ดหนักตี้ๆ ก็ เดี๋ยวก็จะเศร้าสร้อย จะซึมเศร้านี่เนาะ อยู่ตวยหมู่เน่อ อยู่ตวยจาหมู่ อู้กั๋น เอ๊ะ กำบ่าเก่านะ เพราะว่าคนเฒ่านี่ กั๋นเฒ่ามาแล้วมันมักของขม ชมของเก่า เล่าความหลัง เนาะ อย่างตุ๊ลุงเล่าความหลังอะ ก็สมัยเลี้ยงงัวเลี้ยงควายอะเนาะ เดินหลง เดินไปหนตาง เป๋นหมู่เป๋นหมู่ก็ทำหื้อเกะกะคนอื่นเขา แน่ แต่กะ เปิ้นว่าอย่าเตียวเป๋นหมู่ กั๋นไปก๋างถนนไปเตียวเป๋นหมู่ก็เดี๋ยวรถจะมาจุนในก้ายอะนะ แล้วเดี๋ยวก็เกะกะคนตี้คนอื่นเปิ้นเตียวเขา อย่าอู้ ก็อย่าคุยกั๋นดัง อย่าอู้กั๋นดัง เสียงดังนั้น เสียงเดิดบ้านนั้นจ้องนะ มันอู้กั๋นเสียงดังเนี่ยนะ ศรัทธา วันนั้นเนาะ ไปฟังข่าวอะ คนเปิ้นเยียะก๋านมาก็มีเนาะ คนเปิ้นมาเยียะก๋านมาก็มี แล้วเปิ้นพักผ่อน เปิ้นใค่หลับ เปิ้นหลับก็บ่ได้ ตังนอก ตังปาง ตังใก้ ตังฮิมเนี่ย เปิ้นเปิดเพลงดังเนี่ยนะ ก็เลยมามีปากมีเสียงกั๋น เดือดร้อนกั๋น โอ้ โตขินปีดีดังเนี่ย บุบโหตี๋กั๋นนี่นะ เอี้ย นะ ศรัทธาเนี่ย เออ มันอยู่ใก้กั๋นตึงอั้นเนาะ แม่ไก่ลาหากั๋นก็บ่ได้ บุบไก่ขว้างไก่ บุบหมากั๋น มันมีสะปะแต๊ ก็มาอยู่ใก้กั๋นนี่นะ เอาอยู่ห่างไก๋ๆ เนี่ย ปะโต้ มันโมนเนาะ อยู่ตังไฮ่ตังสวน ดูตางเลี้ยงไก่ เลี้ยงนก เลี้ยงป๋า เลี้ยงอันหยังต่างๆ เนาะ ก๋านอู้เสียงดังก็เป๋นตี้รำคาญคนอื่นเหมือนกั๋นนะ ถ้าหากว่าเฮาอยู่ นะ ถ้าหากว่าเฮาอยู่ก็อันหูเบา มาฟังกำสอนกำสอ ก็ทำหื้อเกิดก๋านทะเลาะวิวาทกั๋นง่ายๆ แน่ อันนี้ก็จบลงไป ศรัทธาเนาะ เอาแถมกำนึ่งเกินเน่อ เอาแถมกำนึ่งเกิน ก็เดี๋ยวก็มีตั๋วจ้วยเนาะ จะอ่านรายจื้อรายนามเนาะ แล้วก็อ่านข่าวสารงานบุญ เป๋นชั่วโมงตี้สองกั๋นต่อไป ก็มีแหมอยู่นะ เพราะว่ามีกำคมของตุ๊ลุงธรรมแถม เยียะก๋านคนเดียวอิดเหมือนต๋าย เยียะก๋านหลายเหมือนเปิ้นหลิ้น อันนี้จังตุ๊ลุงจังว่าน่ะนะ ทำงานคนเดียวนี่มันเหนื่อยแทบขาดใจ๋ว่ะ เปิ้นว่านะ หมายความว่าทำงานคนเดียวเหนื่อยแทบขาดใจ๋ หากว่าทำงานกั๋นหลายนะ มีคนงานนัก แล้วก็ทำอันใดก็สำเร็จโดยเร็ว อย่างรวดเร็วนะ แล้วก็สนุกสนานกั๋น อู้กั๋นไป หลิ้นกั๋นไปอะนะ อู้กั๋นไป หลิ้นกั๋นไป ความหมายนั้นก็คือ มีความสามัคคีกั๋นนั่นเองนะ มีความสมัครสมาน สมานฉันท์ เยียะหยังก็รวดเร็วแล้วกั๋นไป แล้วก็มีหยังต้องจ้วยเหลือกั๋น คนละไม้คนละมือ นี่ อันนี้นะ จบลงไป ศรัทธาญาติโยมตังหลาย เป๋นเสน่ห์คนเมืองเน่อ ของคุณธวัช คนเมืองเนาะ แล้วก็ยังมีแถมอยู่ด้วย โอ้ ติ๊กว่าจะหลายเนี่ย เดี๋ยวนี้ก่ำลังจะตี 4 เนาะโยมเนาะ ก่ำลังจะตี 4 ลุกกั๋นมาแล้วบ่ ไว้ลุกยังเตอ มันเจ๊าอยู่ตวย ก็บ่ต้องลุกเตอเนาะ เอาอายุของคนเฮาก่อน กู้เตื้อเฮาว่าเนาะ 10 ปี๋อาบน้ำบ่อนาว 20 ปี๋แอ่วสาวบ่ก้าย 30 ปี๋บ่หน่ายสงสาร 40 ปี๋แยะก๋านเหมือนฟ้าผ่า 50 ปี๋สาวน้อยด่าบ่เจ็บใจ๋ 60 ปี๋ไอเหมือนฟันโขก 70 ปี๋บ่หกเต็มตั๋ว 80 ปี๋ไข้หัวเหมือนไห้ 90 ปี๋ใค่ก็ต๋าย บ่ใค่ก็ต๋าย ก่อนเอาไว้เนาะ เอ้า เป๋นกำซอไปแล้วน่ะ ซอของหมู่ก็อย่าง ซอมก่อนมันก็ซอดีดอก ศรัทธา มันจะซอหะซอถอยดอก นับว่าเป๋นบุญนาหลัง นับว่าเป๋นบุญนาเก่า บุญตุ๊เจ้าตี้กิ๋นฮ่วมตาน หามได้ทำบุญนาร่วมจัด ได้ตักบาตรร่วมขัน เอาได้หันกั๋นก็เป๋นบุญจาติแล้ว ไอ้โด ก่อนนะ ซอตุนทองเปิ้นซอศีลซอธรรมโด หน้าบุญเก่า หน้าบุญเดิมได้มาเสริมมาเพิ่มมาเพิ่มมาตอง เฮาได้หันกาละสายปี้สายน้องเด็กขาลาอ่อน อันนี้ก็เป๋นหน้าบุญ โอ้ สุมาเนี่ย เปิ้นได้ยินกั๋นมาหลายกะ สุมาเอามาลองผมนะนี่ เอา อันนี้มาว่าแตมกำนึ่งก่อนเน่อ ศรัทธา 10 ปี๋อาบน้ำบ่หนาวนี่นะ เถิง 90 ปี๋เน่อ อันนี้มาใหม่นะ หังแม่จันเขาก็เอามาแล้วอะ หังแม่จันเขาก็มีแถมอย่างนึ่งเน่อ หังแม่จันเขานะ โอ้ อันนี้เปิ้นว่าเก้าเหตุทำหื้อเป๋นเศรษฐีในพระไตรปิฎกนะ ลองเอาเหรอ นึ่ง ขยันและฉลาดทำงาน นี่ ไปขี้คร้านเน่อ ความจนไม่มีอยู่ในคนขี้คร้าน ไม่ใช่กะ ความจนไม่มีในชุมกลุ่มชนน่ะ ลืมไปละ นะ เปิ้นว่าขยัน นึ่ง ขยันและฉลาดทำงานเนาะ ทำก๋านทำงานหนักเอาเบาสู้เน่อ แล้วก็สอง ฮู้จักเก็บรักษาทรัพย์ นี่ เก็บไว้ เงินคำกำแก้วมาได้แล้วก็จะไปใจ๊จ่ายง่าย เก็บไว้กิ๋นง่ายจ่ายโอย เก็บหอมรอมริบไว้เนาะ คันคุณได้มา 20 เนาะ จ่ายเสี้ยง 30 โอ้ เป๋นขี้ข้าเปิ้นตลอดจาติอะเนาะ อันนี้อ่านในไลน์ เปิ้นโทรมาแล้ว แม่ไพ ไปฟ้าวโทรมาเต๊อะ แม่ไทย แม่ไพบ้านขว้าง 424 นี่เป๋นแม่ไพแน่นอน อ่ะ ก็มาว่าเต๊อะนะเนาะ ค่อยว่าวันลุน เอาอันนี้มาไว้เกิน ของแม่จัน ของแม่เดือนเพ็ญเขาเนี่ย เอาไว้ผูกก่อนเนาะ เอา 10 ปี๋นะ วัยคะนองเนี่ย อายุเฮา 10 ปี๋นี่วัยคะนองอยู่ ถ้าอายุ 20 ปี๋เต๋มไปด้วยความฮักนี่ แอ่วอันนี้นะ สมัยเป๋นบ่าวเป๋นเตียวแอ่วนี่ เซาะหา ก่อนเปิ้นว่าตั๋วป้อตั๋วแม่โล ถ้าเป๋นแฟนนะ เป๋นตั๋วป้อตั๋วแม่ สมัยเปิ้นไพค่า ขาม มันคืออะไรนี่ ตั๋วป้อมึงมา เปิ้นฮ้องกั๋นว่าอย่างอี้นะ ตั๋วป้อ ถ้าว่ามีแฟนเป๋นแม่ญิงก็ตั๋วแม่ อันนี้ อ้าว อายุ 20 ปี๋นี่ก็เต๋มไปด้วยความฮักนะ แล้วก็อายุ 30 ปี๋นี่เหรอ มีครอบครัวแล้ว แต่งงมแต่งงานไป 40 ปี๋นี่ก่ำลังก้าวหน้าสร้างฐานะเน่อ 40 ปี๋นี่นะ บ่าแฮงแข็งกล้าเน่อ เยียะก๋านทำงานไว สร้างเนื้อสร้างตั๋วลอ 40 ปี๋นี่นะ 50 ปี๋นี่ก็ยังกึ่งร้อยละนะ ยังฮู้จักซ้ายฮู้จักขวาอยู่ 50 ปี๋นี่นะ โอ้ แต่ว่าเป๋นฝรั่งว่า 50 ปี๋เปิ้นว่าเป๋นวัยรุ่นอยู่อะ ฝรั่งนะ 60 ปี๋ขึ้นมาเป๋นจาใด 60 ปี๋ก็มีทีท่าจะเดินลง หรือว่าเตียวไปก็หลงอะนะ หลงตางพ่องก้า ไปซอยนี้บ่ใจ้ เนี่ย บ้านหมาเขาอะ ไปซอยนี้บ่ใจ้ ไปกองนี้บ่ใจ้ ไอ้น่ะ ขี้หลงลืมไปละ 70 ปี๋นะ นอนบ่หลับ นี่ นอนบ่หลับนะ 70 ปี๋นะ นอนหลับ เหลือลุงยังบ่นอนบ่ใค่หลับนะ อยู่บ่เป๋นสุขว่ะนะ 70 ปี๋นี่นะ นอนบ่หลับแล้วอยู่บ่เป๋นสุข กึ๊ดไปหมด เพราะว่าไปกึ๊ดเน่อ ไปกึ๊ดเน่อ ก็ดึมกึ๊ดปุทโธ ปุทโธ เผื่อฮู้คิงมันกึ๊ดไปจะหลายอะ นะ มันมีกำกึ๊ดหรอก 80 ปี๋เนาะ 80 ปี๋นี่เป๋นคนหลงลืมไปแล้ว เอาแล้ว สมองเสื่อมไปแล้วนะ ความจ๋ำเลอะเลือน สมองอัลไซเมอร์ไปแล้ว เนี่ย 90 ปี๋บ่ฮู้จักลูกเต้าหลานเหลน อันนี้มึงเป๋นลูกใผน่ะ เนี่ย บ่ใค่ฮู้จักแล้ว เนี่ย อันเนี้ยเปิ้นว่า 10 ตั้งแต่ 10 ปี๋เถิง 90 ปี๋ เอามาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธาเนาะ ยังมีแถมหลายอยู่ เอาไว้แลงปู้นเนาะ ต๋อนบ่ายเนาะ เอาว่าต๋อนนี้ตุ๊ลุงมีตั๋วจ้วยหน่อย จะได้ประกาศเนาะ พอดีว่า เอ๊ะ บ่ได้ประกาศเลยก้า ฝายหินเปิ้นบ่ดังไงเนาะ เพราะว่ามาจากฝายหิน มาจากในเมืองนักนะ ซองตี้เปิ้นฮอมมานี่ก็มี เจริญปอน ขอบคุณกับเจ๊บัวผิน สุนทรเวชด้วยเน่อ เมืองสาด เจ๊เปิ้นถวายยานหื้อตุ๊ลุงเน่อ ถวายยานคือหยัง รองเท้า รองเท้าหน้าห้อง เปิ้นตานแคปหื้อตุ๊ลุงอะนะ จอดตี้หากะ จอดตี้ปั๊มน้ำมัน ปั๊มน้ำมันแม่ริมอะ เปิ้นก็เอาแคปสีเหลืองจัดมองแหละ แล้วก็อัน ตุ๊ลุงก็ว่า เออ เดี๋ยวจะเอาไปอันสูบบ้านมันนะ เอาสูบบ่าเดี่ยวเนี่ย นี่ เอาอันเก่าออก มันหันนั้น อย่างเอ๊ะกะ อย่างเฮาไปเปิ้นตาน สมมุติว่าเปิ้นตานอันถุงย่ามไว้เนาะ เปิ้นหื้อใจ๊อานิสงส์เดี๋ยวเนี่ย แกะเลยนะ ใส่เลยนะ หื้อหัน ใส่เปิ้นหันอะ ได้อานิสงส์ เดี๋ยวมันมาใส่เปิ้นเนาะ เอา ขอประกาศผู้ร่วมทำบุญเน่อ แม่ครูฟองจันทร์ เขียวหน่อเมืองนะ บ้านดอยน้อยเฮาเนี่ย เปิ้นมาปฏิบัติธรรมนอนวัดกู้คืนน่ะ นอนวัดกู้ศีลน่ะนะ แม่ครูฟองจันทร์ เขียวหน่อเมือง ถ้าเปิ้นมานี่เปิ้นเอาดอกไม้มาประดับแจกั๋นโต๊ะหมู่ปู๋จากู้ครั้ง อุทิศบุญกุศลไปหื้อเตวบุตรเตวดาเจ้ากรรมนายเวรป้อเกิดแม่เกิด พระภูมิเจ้าตี้ฮักษาตนตั๋วฮักษาบ้านเฮือนตวยนะ เจ้าตี้หอ เจ้าตี้เฮือน เจ้าตี้ฮักษาตังโสนก็ดีเนาะ ก็ขอบคุณแม่ครูฟองจันทร์เน่อ แม่ป๋า วงศายะ ปี้น้องบ้านตาไม้ นี่ ตานไว้ไปหน้าหนึ่งซอง ขอบคุณเน่อ แม่ป๋าเน่อ แม่ป๋า วงศายะ ตำบุญฮอมสร้างกุฏิ หลังคามุงหลังคากุฏิหลวงพ่อ แถม 200 บาท ยินดีเน่อ ก็แยกขัดเนาะ อันนี้ปี้แก้วมูลนะ บุญกองรัตน์ เปิ้นอยู่สันหิน มากับลูกกับเต้า วันนั้นทำบุญเก้าวัดเนาะ แถมหนึ่งซอง ยินดีหลายๆ เน่อ แม่แก้วมูล ปี้แก้วมูล บุญกองรัตน์ จากสันหินเนาะ อันนี้ก็แม่สายทอง ธัญญาแก้ว ปี้น้องตั๋วแทนห้วยกานเน่อ แม่สายทองนี่ ถ้าเฮาไปฟังเครือข่ายตังวัดพระบาทนะ โธ่ เปิ้นฮ้องเพลง เปิ้นฮ้องเพลงอี่ต๋ายกั๋นนะ ฮ้องเพลงม่วนเนาะ จ้อยก็ได้ ซอก็ได้หมดอะนะ ขอบคุณแม่สายทองเน่อ หนึ่งซอง บ้านห้วยกาน และก็อันนี้เนี่ยแน่ แสงคำ แม่แสงคำ แม่ก้า อินทจักร บ้านห้วยเปายง บ้านห้วยเปายงดอยหล่อนี่ ร่วมทำบุญหนึ่งซองเน่อ นายสมพร นางยุพิน กุยแก้ว บ้านดอยหล่อ ก้าน้ำก้าไฟ วัดพระธาตุดอยน้อย หนึ่งซอง อำนวย ประทุม ก้าน้ำก้าไฟ หนึ่งซอง แม่คำ กุยแก้ว ดอยหล่อ ทำบุญหนึ่งซอง นายชัยยา นางสุภาพ สิริใหม่ อันนี้มาจากบ้านเลขตี้ 177/1 หมู่ 7 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ หนึ่งซองเน่อ อันนี้อ้าย นายจรัญ นางสมบูรณ์ พิมพ์สารนะ พิมพ์สารนี่นามสกุลของครูบาคำเขาโล ครูบาวัดพระบาทนะ พิมพ์สารโล พร้อมด้วยครอบครัวปากตั้งสามัคคีเน่อ ร่วมทำบุญหนึ่งซอง แม่ยวงคำ อินตะปัน หมู่ตี้ 26 บ้านบวกบง แน่ ไร่บวกบงนะ ตำบลดอยหล่อ อำเภอดอยหล่อ หนึ่งซอง ป้อครู โอ้ ป้อครูยุทธศักดิ์เน่อ แม่อำพันธ์ เลามาสุวพันธ์ บ้านปากตั้งสามัคคีเน่อ ร่วมทำบุญกับตุ๊ลุงหนึ่งซอง ยินดีป้อครูหลายๆ เน่อ ป้อครูเน่อ บุญก้ำจูฮักษา มา อันนี้ป้อคำติ๊บอีกอะฮะ ป้อคำติ๊บ แม่น้อย สุขใส เออ ป้อคำตันก็สุมาเน่อ ป้อคำตัน ป้อคำตัน แม่น้อย สุขใส นี่ก็ปากตั้งสามัคคีเหมือนกั๋นนะ อันนี้ก็เปิ้นโบสถ์ โบสถ์หลายตุ๋นอะ เมื่อโบสถ์ยังหลายตุ๋นนะลุง ก็เปิ้นเอาไม้สะหลีมาโบสถ์มาปลูกกู้วัดอะนะ ป้อคำตัน แม่น้อย สุขใส ปากตั้งสามัคคีเน่อ หนึ่งซอง วิชัย นางคำแปง ชัยชนะ ปากตั้งสามัคคี ก้าน้ำก้าไฟ หนึ่งซอง นายเจริญ นางปทุม กา คาวาลี กาวาลีกั๋นเนาะ ปากตั้งสามัคคีดอยหล่อ หนึ่งซอง ป้อไล แม่บัวผิน ใจวงแก้ว อันป้อไลนี่เปิ้นเป๋นป้อแก่วัดปากตั้งสามัคคี ม่อนฤๅษีเน่อ พร้อมครอบครัวเน่อ ก็ร่วมทำบุญกั๋นเตตุ๊ลุงหนึ่งซอง แล้วก็อันนี้ปี้น้องจากสันน้ำเม็งเน่อ อันมีนางจันดี สุขเจริญ สันนาเม็ง แล้วก็เปิ้นเอาโมงก้ำหยังก็เอาของมาฝากตวยวันนั้นน่ะนะ ปะกั๋นตี้ปั๊มน้ำมัน ปั๊มน้ำมันตี้แม่ริมนะ ขอบคุณเน่อ แล้วก็ศรัทธาพ่อศรีลา แม่บุญศรี สางเล็ง นี่ปี้น้องตุ้นผึ้งหนองหล่องเน่อ พร้อมลูกหลานร่วมทำบุญหนึ่งซอง แล้วก็ไอ้นายคำอ้าย นางสมบุญกะ นางสมบุญ ธิเลิศ ธิเลินแก้ว อันนี้ก็มาจากดอยหล่อเหมือนกั๋นเน่อ บ้านไร่บน หนึ่งซอง แล้วก็มีปอคำ ศรัทธาปอคำ แม่แปง ปัญญาเล็ก เออ ปัญญาเล็กตุ้นผึ้งเนาะ ปัญญาเล็กนี่ตุ้นผึ้งนี่นักขนาดเนี่ย ปัญญาเล็กนี่นะ ร่วมทำบุญก้าน้ำก้าไฟหนึ่งซอง แล้วก็ปอคำ แม่แปง ปัญญาเล็กนี่ก็ตุ้นผึ้งเหมือนกั๋น เวียงหนองหล่อง ร่วมทำบุญกัณฑ์เทศน์ตุ๊ลุงหนึ่งซองนะ ขอบคุณหลายๆ เน่อ นะ จบไม่เดียวนะ ขอบคุณหลายๆ ตี้ศรัทธาญาติโยมร่วมกิ๋นร่วมตานกั๋นเนาะ ต่อไปก็เอาปอนก่อน เอาปอนแล้วเดี๋ยวตุ๊ลุงก็จะมาประกาศข่าวสารงานบุญตวยเนาะ ประกาศข่าวสารงานบุญแล้วก็จะมีก๋านเปิดสายหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ เอาปอนตึงหลวงตึงหลายกั๋นเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ อยู่ดีมีสุขเน่อ เจ๊บัวผิน สุนทรเวช แม่บัวผิน สุนทรเวช วันนั้นเปิ้นนอกจากว่าจะทำบุญตานแคปแล้วก็หยอดปัจจัยแถมเน่อ ปิ้นก้าอินเทอร์เน็ตตุ๊ลุงตวย ขอบคุณแม่บัวผินนักๆ เน่อ ผู้นำบุญเฮาแถมท่านนึ่งเน่อ อันนี้เปิ้นปิ้นมหารัตนอุบาสิกาแก้วนะ หุมกิ๋นหุมตานไปกุฏิ ตังตลอดเถิงโยมหลายๆ ท่านนะ สายของเปิ้นก็มีนักนะ ต่อไปก็จะประกาศข่าวสารนัก นาบุญสักหน่อยเน่อ ศรัทธาเน่อ ตี้ครูบาอาจ๋ารย์ฝากมาก็มีนักมีหลายอยู่นะ ศรัทธา ขอบคุณป้อคำ กันทง สบทาเน่อ ฟังกั๋นอยู่ก่อ ป้อคำ กันทงก็ดี ป้าเขียว บ้านป่าเบาะก็ดี เปิ้นย้ายไปอยู่ท่าดอยคำปู้นน่ะ แม่ ท่ากาด แล้วก็ขอบคุณตังป้อหลวงมงคล มูลชีพ ปี้น้องหนองเงือกตวยนะ แล้วก็แม่ศรีพันธ์ บ้านกอก เขาฟังกั๋นอยู่ แม่ศรีพันธ์ ป้อมีแมนเนาะ ป้อมีแมนนี่ก็อยู่ตังปู้นน่ะ ตังสันป่าตอง ใก้ เปิ้นปิ้นอีเก้เก่าดูนะ อีเก้เก่า ป้าพันธุ์ ป้าพันธุ์กอลุงตวยเนาะ อ้าว ต่อไปจะประกาศข่าวสารงานบุญ หื้อกับศรัทธาญาติโยม หื้อกับครูบาอาจ๋ารย์ตี้เปิ้นฝากประกาศมาเนาะ ก็ในวันตี้ 23 สิงหาเน่อ ของทุกเดือน เปิ้นก็จะมีก๋านทำบุญอุทิศทักษิณานุปทาน อุทิศถวายหื้อกับ 23 สิงหา วัดศาลาเนาะ ตังวัดศาลา ตำบลน้ำแพร่ อำเภอหางดงนี่ก็โดยมีเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน เจ้าอาวาสเนาะ หลวงป้อเปิ้นก็พร้อมกับโดยคณะศรัทธาวัดศาลาทุกขอหลังคาเฮือนเนาะ เปิ้นก็จะมีก๋านทำบุญอุทิศถวายทักษิณานุปทานหื้อกับครูบาเจ้าอินตากตปุญโญ หรือว่าต้านพระครูพิพิธปุญญาภิรัตน์นะ ทุกวันตี้ 23 นะ เปิ้นก็จะมีก๋านทำบุญ ปิ้นเตสน์น้ำเตสน์ธรรมอุทิศถวายหื้อเปิ้น 23 ตี้จะมาเถิงนี่ก็สิงหานะ ฟังธรรมมาทีเนาะ ฟังธรรมมหาจารย์เวสสันดรจาดกกั๋นถ้วนเก่าคือกั๋นมาที จากวัดท่าไคร้ วัดท่าไคร้ อำเภอแม่ริมเนาะ นักเทศน์เสียงทองนะ หลวงก็ไปลืมเน่อ เอาผ้าแจ๋งเช็ดน้ำต๋าไปตวยเน่อ ไปต๋อนตี้นางมาทีสยุบต๋ายเมืองมอญ เปิ้นจะฮ้องขวัญ เจ้าภาพนั้นก็ได้รับเมตต๋าจากวัดสันทราย คณะศรัทธาวัดสันทราย ตำบลหนองควาย อำเภอหางดง เป๋นเจ้าภาพเน่อ แล้วก็วัดศาลาเนี่ย เปิ้นจะมีก๋านตอดผ้าป่าในเวลาบ่าย 2 โดยสายบุญต่างๆ นี่ก็จะมาทำบุญถวายตานกั๋นจัดหลายนะ เปิ้นแป๋งศาลาสองแจ้นเน่อ อันนี้ก็วัดศาลาเนาะ ผ่านไป ต่อไปก็ขอเจิญร่วมทำบุญ แล้วก็เจิญร่วมงานปฏิบัติธรรม แล้วก็ทำบุญทักษิณานุปทาน ในงานครบรอบ 36 ปี๋ แห่งก๋านมรณภาพของครูบาเจ้าพรหมา พรหมจักโก ซึ่งก็เป๋นอดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้า ครูบาเนาะ ตี้วัดพระบาทตากผ้า ในวันตี้ 17 สิงหาเนาะ เดือนหน้านี่นะ 17 สิงหา 63 เปิ้นจะมีก๋านปฏิบัติธรรมตั้งแต่ 12 เถิง 18 สิงหาเนาะ ไปปฏิบัติธรรมตี้วัดพระพุทธบาทตากผ้านะ นี่ก็เป๋นงานครบรอบเปิ้น ในวันตี้ 8 วันตี้ 8 สิงหาก็โฮงเฮียนวัดดงป่าหวายเนี่ย เปิ้นจะมีก๋านป่อยป๋าเนาะ โดยมีเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูวิภาสวรคุณ เจ้าคณะตำบลดอยหล่อเขต 1 เจ้าอาวาสวัดดงป่าหวาย พร้อมกับ ผอ.โฮงเฮียน แล้วก็คณะครูโฮงเฮียนดงป่าหวาย ตลอดเถิงผู้ปกครองนักเฮียน เปิ้นจะมีก๋านป่อยป๋าเปื้อก๋านกุศลตั๋วละบาทเนาะ อาจจะเอาเต้าอายุเฮาก็ได้นะ ก็จะป่อย ณ ตี้ตาน้ำปิง หน้าวัดวังคำป้อม เวลา 9 โมง ในวันตี้ 8 สิงหาเนาะ 8 สิงหานะ หน้าวัดวังคำป้อมเนาะ ต่อไปก็ในวันตี้ 4 เนาะ ศรัทธา 4 สิงหา ก็ศีลหน้าเนี่ยนะ ศรัทธา เปิ้นก็จะมีธรรมสัญจรบวรร่วมใจ๋ ตี้วัดดอนจืนเนาะ ของคณะสงฆ์ตำบลดอยหล่อเขต 1 เขต 2 สมมาตร ดอยหล่อเขต 2 ตี้วัดดอนชื่นนะ โดยมีเมตตาบารมีธรรมอาจ๋ารย์พระครูปิยกิจปรีชา ต้านเจ้าคณะตำบลดอยหล่อเขต 2 วัดฟ้าหลั่ง ตลอดเถิงคณะสงฆ์ในตำบลเขต 1 เขต 2 นะ เปิ้นจะมาร่วมกั๋นฟังเทศน์ฟังธรรม โดยมีต้านพระครูมานัสสุทธิกร เจ้าอาวาสวัดดอนชื่น เวลาบ่าย 2 โมง ศีลหน้านี่เนาะ วันตี้ 4 นะ ต๋อนเจ๊าเฮาก็เทศน์ธรรมในวัดเฮาเองนะ ได้รับความเมตตาองค์เทศน์ ต้านพระเดชพระคุณต้านเจ้าคุณพระเทพรัตนนายก เจ้าคณะจังหวัดละปูน เจ้าวัดวัดพระธาตุหริภุญชัยวรมหาวิหาร หลวงพ่อเปิ้นจะได้มาแสดงธรรมเนาะ วันตี้ 4 สิงหาคม ตี้วัดดอนชื่น 28 จ๋อมแจ้งผ่านไป ต่อไปเนาะ ต่อไปก็ อันนี้ก็ขอเจิญร่วมทำบุญนะ ณ ตี้วัดอินทขิล ตำบลป่าซาง อำเภอป่าซางนะ ฮิมอำเภอนะ ฮิมตี้ว่าก๋าน วัดอินทขิลก็มีบ้านแม่ทาหลง บ้านตาศาลาสามัคคี ศรัทธาสามัคคี ก็เจิญจวนร่วมทำบุญเนาะ ผู้ใจ๋บุญ ผู้ใจ๋บุญทุกๆ ท่านร่วมทำบุญเป๋นเจ้าภาพปูปื้นกระเบื้องบริเวณเขตในสังฆวัตรภายในวัดเนาะ ในวัดอินทขิลนะ ใผจะเป๋นเจ้าภาพก็ตารางเมตรละ 300 บาท มีจ๋ำนวนเนื้อตี้เพียง 600 ตารางเมตรเต้าอั้นนะเนาะ หรือว่าต๋ามเจตนาก็ไปติดต่อสอบถามได้ตี้ต้านพระครูสุตตคุณวัฒน์เนาะ ต้านอาจ๋ารย์ต้านพระมหานิคมก็ดี หรือว่าจะไปตี้ต้านเลขา ต้านพระสมุห์ภานุวัฒน์ เขมานันโท ตุ๊ปี้เก่งเฮานะ จดเอาลายไม้เอาจื้อตี้หั้นน่ะ มันจะกว้างนะ 600 ตารางเมตรอะเนาะ ถ้าจ๊านี่แต่หมดเนาะ จ๊าบ่ดีก็เสี้ยงแล้วครับหมู่นี้ ก็ปากั๋นไปกิ๋นไปตานกั๋นเนาะ อันนี้ก็เป๋นผ้าป่าพืชผลนะ อันนี้ก็เป๋นอันธรรมสัญจรแถมตี้นึ่งเนาะ ศรัทธาญาติโยมตังหลาย ธรรมสัญจรอันนี้เขตตำบลดอยหล่อเขต 1 นะ เปิ้นมีใบกุศลขอประกาศว่า ขอเจิญร่วมทำบุญตอดผ้าป่าสามัคคี ผ้าป่าพืชผลทางการเกษตร ทางการเกษตรกรของจาวไร่จาวสวน สวนลำไยกะมะม่วงกะสัปปะเอานะ จาวเกษตรกรเนี่ย เปื้อสมทบทุนในก๋านสร้างวิหารวัดไร่พัฒนารามหนองผำเนาะ ตำบลเดียวกั๋นนะ ตำบลดอยหล่อเขต 1 นะ ในวันปุธตี้ 12 สิงหาเนาะ เปิ้นจะมีก๋านทำบุญตานผ้าป่าในช่วงเวลาบ่าย 3 โมงนะ เปิ้นก็ตั้งแต่วันตี้ 11 เปิ้นก็ตกแต่งห้างดาตานกั๋น เวลา 9 โมงนี่เปิ้นก็จัดสถานตี้ตี้วัด 12 นี่ก็เปิ้นก็จะมี 12 สิงหานี่เปิ้นก็จะเริ่มนะ 9 โมงเกิ่งนี่ก็ศรัทธาไร่พัฒนารามนี่ก็ หมู่ 16 และหมู่ 21 นำตุ่นผ้าป่า แต่ละครอบครัวเข้ามาร่วมพิธีพร้อมกั๋นนะ 13 นาฬิกาหรือว่าบ่ายโมงนี่ก็แต่ละสาย ประธานแต่ละสายก็จะนำผ้าป่าสามัคคีเข้ามาร่วมพิธีตี้วัดไร่พัฒนาราม 15 นาฬิกาก็ประธานจุดเทียนธูปบูชาพระรัตนตรัย รับศีลห้า และก็อาจ๋ารย์โอกาสน้อมเวนเกณฑ์ตาน ผ ผ้าป่าสามัคคี พระสงฆ์อนุโมทนาเป๋นเสร็จพิธี อันนี้ต๋อนเจ๊านะ ถ้าต๋อนเมื่อคืนเฮาไปฟังเตสน์กั๋นเน่อ ต๋อนเมื่อค่ำยามคืนเวลา 2 ทุ่มตรงนะ ก็เจิญรวม เจิญคณะศรัทธาตึงหมดอะ ตึงคณะสงฆ์ ตึงคณะศรัทธาต๋ำบลดอยหล่อเขต 1 เขต 2 ไปฟังในธรรมสัญจร พระธรรมเทศนาสัญจรของต๋ำบลเฮา โดยได้รับความเมตต๋าองค์เตสน์พระใบฎีกา พระครูใบฎีกาสมศักดิ์ ปิยวรรณโณ สำนักสงฆ์อารามสันติสุข อำเภอแม่ริมเน่อ เปิ้นจะไปแสดงธรรม ไปเตสน์ธรรมนะ พุทโธธรรมะบันเทิงเน่อ ว่าวันซืนนี่ก็เปิ้นไปเตสน์ตี้วัดศาลาเนาะ โอ้ หลวงพ่อว่าคนนักตุ๊เอ๋ยเนาะ ผ่อหาใผป้อมไขว้คนหลายนะ เขากั้นมาเดือนนึ่งแล้วนี่เนาะ 23 แล้วบ่ได้จัดสักกำ มาเลื่อนมาเป๋นวันนี้ ปุโธ คนนักตุ๊เอ๋ย ฉะนั้นก็ไปกั๋นหลายๆ เน่อ นะ ไปกั๋นหนักๆ หลายๆ ก็ซึ่งก็พระอธิการสมชาย ธรรมทินโน เจ้าอาวาสวัดไร่พัฒนาราม เจ้าอาวาสฝากประกาศมา ปอหลวงกฤษณะ อนันต์ชัย ปอหลวงเก๋เขาเนาะ ก็ไปกิ๋นไปตานกั๋น ต่อไป งานต่อไป งานต่อไปนี่ก็วัดม่อนห้วยแก้ว ม่อนห้วยแก้วก็คือวัดอาจารย์สมหวัง หรือว่าต้านพระครูกัลยาณปราโมทย์ เปิ้นก็จะมีก๋านปูปื้นวิหารด้วยหินแกรนิโต หินแกรนิตนะ ตารางเมตรละ 500 บาท จะมีจ๋ำนวน 600 เหมือนกั๋น 600 ตารางเมตรนะ ใผจะปิ้นเจ้าภาพวันนั้นก็ได้หลายตารางเมตรเน่อ ตี้ปันไปอันเวียงแหงเนี่ย โอ้ หันศรัทธาไปฮอม แล้วก็ในวันตี้ 25 ตุลานี่ เปิ้นก็จะมีก๋านตอดกฐิน แล้วก็จะมีก๋านบรรจุหัวใจ๋พระเจ้า เปิ้นแป๋งพระเจ้าหลวงตี้ในวิหารหลวงอะนะ อาจจะมีงานบุญใหญ่ทำแล้วเน่อ ศรัทธา พระธาตุตี้เปิ้นบรรจุละ แต่บรรจุหัวใจ๋พระประธาน เปิ้นเรียกว่าบรรจุพระหฤทัย ดวงฤทัยของพระเจ้านะ ในวันตี้ 25 25 นี่ก็เดือนตุลาเน่อ ศรัทธาเน่อ เดือนตุลา ก็ตุ๊ลุงก็จดไว้แถมตี้นึ่งนะ ศรัทธา เยี่ยนี้มันขี้ลืมไว้นี่ เอ้ย คนเฒ่า แล้วก็ศรัทธาในวัน วัดมะขับตอง วัดมะขับตองนี่เปิ้นก็อยู่เหล่ายาวเหนือเน่อ เปิ้นก็สร้างวิหารครอบพระเจ้าสมปรารถนานะ ใผจะไปปิ้นเจ้าภาพเหล็กปูนหินดินทรายกระเบื้องหลังคาก็แผ่นละ 20 บาท ได้แป๋ง ติดต่อได้ตี้ตุ๊ปี้แดงเน่อ ตี้ตุ๊ปี้แดงเลขาก็ได้ วัดพระธาตุดอยหล่อก็เปิ้นสร้างศาลาหอฉัน ก็เปิ้นก่ำลังแป๋งโบลำเดี๋ยวนี้นะ ใก้จะเสร็จสิ้นละ 80 เปอร์เซ็นต์แล้วนะ ใผจะร่วมหยอด โยมปิดบัญชีแป๋งนะ คือว่าร่วมหยอดบารมีก็เจิญติดต่อสอบถามได้ตี้ต้านพระอธิการจิตร อนาลโย ตุ๊ปี้แอ ตุ๊ปี้มาร์คเขาได้นะ ตี้วัดพระธาตุดอยหล่อ วัดต้าจ๊างหนองล่องสุพรรณารามนะ เปิ้นก็สร้างหอบูรพาจารย์ แป๋งวิหารไม้สักทองจันทร์มอเน่อ ก็เกือบจะเสร็จแล้วนะ ใผจะไปร่วมทำบุญโตยปิ้นดินกระเบื้องมุงหลังคาก็ดีเนาะ ก็ติดต่อได้ตี้พระใบฎีกากรวุฒิ ธรรมทัศสี ตุ๊ปี้เอ็มเน่อ ตุ๊ปี้เต่งเขานะ หลายๆ ตุ๋นน่ะ ไปติดต่อได้ ปอหลวงผ่าน ชัยกวินเนาะ ตังคณะกรรมการเฮาได้ แล้วก็วันตี้ 23 ครูบาอินตา ประกาศไปแล้ว 12 เน่อ ศรัทธาเน่อ 12 สิงหาเน่อ 63 เจิญร่วมทำพิธี เจิญร่วมพิธีบรรจุพระบรมสารีริกธาตุ แล้วก็วัตถุมงคลต่างๆ ตี้วัดดอนจืนเน่อ ศรัทธา ซึ่งตังพระเดชพระคุณหลวงปู่ พร้อมกับลูกศิษย์ลูกหาเปิ้นมาวางศิลาฤกษ์ไว้ละ หลวงปู่ทองเฮานี่นะ เปิ้นก็สร้างพระธาตุเจดีย์ชเวดากองจำลองนะ ซึ่งก็จำลองมาจากเมืองม่านพม่าปู้นนะ เดี๋ยวนี้ก็วันตี้ 12 เปิ้นจะบรรจุพระบรมสารีริกธาตุวัตถุมงคล ใผยังมีพระเจ้าประจ๋ำตั๋วเฮาอะนะ เรียกว่าพระเจ้าคิน บ่ใจ้ก้า เอาป้อแม่ไปบรรจุหื้อก้า พระเจ้าคินนี่ เอาป้อแม่บรรจุ บ่ใจ้ พระเจ้าวันเกิดเฮาอะนะ พระเจ้าวันเกิด เก๋งห้าเก้าเสียติดกับจันทร์ โห บ่ใจ้ คืออันนั้นมันวันเดือนเสีย ใผเกิดวันหยังไงเนาะ ประจ๋ำวันเกิดนะ ประจ๋ำปี๋ ประจ๋ำวันเกิดเฮา พระเจ้าหยังเปิ้นมีลูกนะ อย่างว่าพระธาตุเนี่ย สมมุติว่าตุ๊ลุงจะไปไหว้พระธาตุประจ๋ำปี๋เกิดตี้ไหน ดอยตุงปู้นแน่ ไก๋นี่ ฉะนั้นศรัทธาญาติโยม ใผมีพระเจ้า พระประจ๋ำวันเกิดเฮา อย่างตุ๊ลุงเกิดวันเสาร์ นาคปรกอะ นาคปรกอะ นะ ตุ๊ลุงก็เกมไว้แล้วนะ เกมไว้แล้ว แล้วก็แถมหลายองค์ตี้เปิ้นฝากมาเนาะ เนาะ ส่วน ก็เอาไปบรรจุกั๋นเนาะ เกมไว้เน่อ ศรัทธาเน่อ ในวันตี้ 12 สิงหา ศรัทธาสายบุญต่างๆ ก็ปากั๋นไป ไปรวมทำบุญบรรจุดวงพระหฤทัยพระธาตุ ไปผ่อหัวใจ๋พระธาตุเปิ้นมีนะ ศรัทธา แล้วก็บรรจุวัตถุมงคลโดยตี้วัดดอนจั๋น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า แต่คืนแล้วนี่เฮาก็มาฟังเนาะ ฟังงานอาจ๋ารย์พระครูปลัดณัฐพงษ์นะ เอาฟังเปิ้นเตสน์วันนั้น ตี้เฮามาฟังกำลุนเนี่ย ว่ามันจะได้ยินเปิ้นว่ากำก่อนนะ ได้ยินเปิ้นเตสน์ธรรม เฮาก็ว่า เอ๊ะ พระน้อยไหนเนี่ยมาเตสน์ธรรมโมนำเลยเนาะ เสียงอย่างน้ำไหลนี่ ปี้ว่าตุ๊ปีนัดว่ะ มันได้ยินเปิ้นกำก่อนนะ ยินเปิ้นเตสน์ธรรมเลยเนาะ นะโมตัสสะ ภะคะวะโต โอ้โห เสียงอย่างน้ำไหล เฮาก็ว่าพระน้อยเนี่ยยังมาเตสน์ธรรมโมนำเลยอะ ปี้ว่าตุ๊ปีนัดว่ะ ก็ครูบาเดชเขา ตุ๊ลุงทอนเขาเนาะ ป้อหลวงเหล็กเขาเนี่ย หลายๆ ท่านนะ ตุ๊ลุงนี่จะได้สัตตาหกรณียังไปก่อน อาจจะไปวันตี้ 11 เนาะ วันตี้ 11 จะไปนอนหนึ่งคืนนะ อ้าว ต่อไป ศรัทธา 12 กันยา สัญจรไปปุ้น วัดพระบาทอุดม นี่ แม่จงดีก่อนเน่อ ป้อน้อยบุญปันเขาปะกั๋นเน่อ ในพระเดชพระคุณหลวงป้อพระครูสุจิตานุรักษ์นะ หลวงป้อเจ้าคณะอำเภอ หลวงป้อใหญ่เฮา แล้วก็คณะสายบุญต่างๆ นะฮะ สายบุญตี้เปิ้นจัดรายก๋านก็ดี ไปรวมตั๋วกั๋นเน่อ เปิ้นจะเอาวิทยุไปฝากกั๋น คุ้นเขิง คุ้นเขิง หัวหน้าแม่ปานี ปี้น้องศรัทธา ก็ปากั๋นไปกิ๋นไปตาน แล้วก็ไปฟังเตสน์ธรรมสัญจรบวรร่วมใจ๋กั๋น วันตี้ 12 กันยา ปู้นก็เดือนในปู้นน่ะ แปลว่าประมาทเน่อ มันโวยนะ มันโวยนะ แล้วก็วันตี้ 9 สิงหาเน่อ ศรัทธา 9 สิงหานี่ก็สะพานบุญ ขัวสะพานบุญนะ KUA แม่นนะกะนะ กะ คะ กะ คะ งะ KUA ของคุณเลิศพันธ์นะ ศรีพลอยประดับยนต์นะ วันนั้นเฮาก็ประสบความสำเร็จ เฮาไปร่วมกิ๋นร่วมตานกับเปิ้น วันตี้ 9 เปิ้นจะไปแถมไปอำเภออมก๋อยนะ วันตี้ 9 เน่อ สายบุญเปิ้นจะไปแถมแล้ว ศรัทธาญาติโยมท่านผู้นึ่งผู้ใดพร้อมตี้จะไปก็ไปเนาะ โอ้ วันนั้นตุ๊ลุงเกือบจะได้ลอยแพกั๋น เอ๊ะ นี่คุณมีรถอะ ไปไหนก็ยากตี๋นปุ๊ดนะ จะไปหั้นไปนี่เนี่ย อันเดียวกั๋นสลาแม่ว่ายังแควนหน่อย ก็เดี๋ยวอัน คิงเอาอันรถเครื่องมาส่งตุ๊ลุงกั๋นบ่ะ ตุ๊ไปไหนอะ อยู่ไปปากตางเจริญกั๋นนะ ไปอยู่นะ ไปซื้อยาหน่อยนะ นั่งรถเครื่องไปนี่นะ แล้วก็มันจะไปบ่ได้นะ เอาสตางค์เขากำร้อย สะเดิมสำพองก็เอา โอ้ มาแล้วตุ๊ลุง มันจะไก๋นี่ ท่านตาพองก็เอาเนี่ย เอาไปก่อนเนาะ เอ้ยเนาะ เฮามันมีหั้นหยังนะ ก็เรียกว่า ก๋านจะใจ๊ไปแล้วนะ ก๋านหื้มหยังสักอย่างนี่มันยามอะ มันตึงหื้อกู้กำอะ ก็นะว่าอันใจ๊ไปหั้นไปนี่นะ มันเป๋นคนเกรงใจ๋เปิ้นนะ คนขี้เกรงใจ๋เปิ้นตุ๊ลุง ต้องเอาหยังหื้อสักอย่างนะ เอาสตางค์หื้อนะเนาะ เอาเงินเอาคำหื้อก็มีนักนี่ เอาสตางค์หื้อนะกะเนาะ พองเปิ้นก็เอา พองเปิ้นก็เอาเนี่ย คนมันมีรถนะ ก็อาศัยรถโบกนั่นน่ะ ขอเปิ้น ต่อๆ เนาะๆ เปิ้นไปอันนี้ สักเดือนก็เสียงานไปนะ เปิ้นหื้อไปเวลานั้น ได้ไปสักกำ มีรถอะ เอาละ ศรัทธาญาติโยม เถิงเวลาตุ๊ลุงจะเปิดสายไก๋แล้วเน่อ 089 955 6506 แลงบึดนี่ ปะกั๋นแถมเน่อ ศรัทธา กั๋นไผโทรมาเต้ามาแตนนี่นะ แลงบึดปะกั๋นแถม บ่าย 3 โมง เอาถามตุ๊อุ้ยไปเตสน์นะ แล้วพวกเจ้าก็มีอยู่เน่อ ศรัทธาเนาะ พวกเจ้าก็ฟังรายก๋านตุ๊ลุงแถมวันศุกร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย พวกก็ปะกั๋นแถมเนาะ อ้าว สายแรกเข้ามา เจริญปอน เจ้า ไหว้สาเจ้า อ๋อ แม่น้อยเนาะ แม่น้อย เจ้า อันตายปัญหาวันนั้นเปิ้นตอบกั๋นแล้วยัง ตายเด้อ ตอบเด้อก็หา เอาเฉลยเลย เออ เฉลยเตอ ก็เดี๋ยวไปก่อนนะเจ้า เออ ถ้าสมมุติว่าตุ๊ลุงหนานจิกเนาะ เปิ้นจะฮ้องว่าหนานสนั่นนะเจ้า แต่ถ้าพระครูวันยงเนาะ ถ้าพระครูวิวัฒน์จิก เปิ้นจะฮ้องหนานหลงนะเจ้า เพราะ มันต้องมีตี้มาตี้ไป กำว่านั้น ใผได้ก็โทรมาเน่อ ก็เดี๋ยวมาตึงคุณตอบนะเจ้า วันนี้ยายน้อยจะอธิบายเรื่องก๋านจุดธูปนะเจ้า ก๋านจุดธูปดอกเดียวเป๋นก๋านจุดไหว้เจ้าตี้เจ้าตาง ผีบ้านผีเฮือน วิญญาณภาคพื้น และบรรพบุรุษตี้จี้ดอกเดียวนะเจ้าเนาะ ก๋านจุดธูปสองดอกเป๋นเรื่องตี้เกี่ยวข้องกับวิญญาณ และก๋านจุดธูปบนอาหาร ก๋านจุดธูปสามดอกเป๋นก๋านจุดธูปบูชาพระรัตนตรัยนะเจ้า บูชาคุณของพระพุทธเจ้าสามประก๋าน ประกอบด้วยพระปัญญาธิคุณ เป๋นผู้ประกอบด้วยพระปัญญาอันยิ่งในก๋านป๊นจากตุ๊กข์ ตี้สอง พระบริสุทธิคุณ เป๋นผู้ตี้มีความบริสุทธิ์ปราศจากบาปเวรใดๆ อันเป๋นตางแห่งตุ๊กข์นะเจ้า ธูปเล่มตี้สาม บูชาคุณของพระมหากรุณาธิคุณ เป๋นผู้มีความกรุณาอย่างยิ่งในก๋านจี้ตางอันป๊นจากตุ๊กข์ กับสาธุชนนะเจ้า ว่าสามดอกก่อนนะเจ้า วันนี้กำยองวันละกำนะเจ้า ตะกี้สถานีมันนานเปิดเนาะ ก็ละวุ่นละวือกั๋นนะเจ้า กำยองกำว่า ละวุ่นละวือนะเจ้า ภาษาไทยแปลว่าสนุกตกใจนะเจ้า ไหว้สาเจ้า ขอบคุณแม่น้อยเน่อ อันนี้เป๋นกำฮู้เน่อ เป๋นกำฮู้ ขอบคุณตางอ้ายอมรวิดีโอตวยเน่อ วันนั้นเปิ้นมาส่งตุ๊ลุงตึงไปตึงปิ๊ก ขอบคุณหลายๆ นั่งรถสบายไปสองคนได้เนาะ เจริญปอน กราบนมัสการตุ๊ลุง อ๋อ หลวงพ่อมานิดมาละ แม่น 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 มันจะได้ไปตางใดก็อย่าตกรถอะ นั่นกะ มันได้แหกตั้งแต่ซบตื่นมาละ มันเนี่ย ประเทศเดือนต่ำ เดี๋ยวตกเนี่ย ตุ๊ลุงเนี่ย ตกรถอะเนี่ย เนาะ แม่น้อยเปิ้นเฉลยแล้วคำตอบอะเนาะ มันจะเฉลยตะลูก มันจะเฉลยตะลูก อันกะ เอา เฉลยเลย ถ้าอันเป๋นหนานหลวงนี่เนาะ ป้อหนานหลวงนี่นะ เปิ้นเป๋นตุ๊หลวงมาก่อนอย่า สิกออกไป โอ้ ป้อหนานหลวงนี่นะ ถ้าเป๋นตุ๊น้อย สิก 20 ปลาย 30 ปลาย ปี้หนานนี่นะ ถ้าตุ๊เจ้าเฒ่าอย่างเฮานี่ สิกระวังเลย ฮ้องปู่หนานนี่นี่ เนาะ หนาน นึกว่าป้อหนานน่ะเนาะ ปู่หนาน ปู่หนานแล้วเขาฮ้องป้อหนาน ปู่หนานเอง ก็บอกอันก็อุ้ยหนานนี่นะ อุ้ยหนาน อย่างตุ๊ลุงเนี่ย กับตุ๊ลุงนิดเนี่ย มันทักษิณอำไปไหนแล้วลุงเนาะ อ๋อ ไปไหนอะ แล้ว น่ะ ตุ๊ลุงยองก็เตศน์ ก็ถ้าฟัง อยู่ มันกุ่มจินเนี่ย ลุงเอ้ย เนาะ ฮะ อยู่มันกุ่มจินเนี่ยนะ โอ้ กุ่มจินเนี่ยครับ ลุง ตึงวันเนี่ยผมปรารถนานะ ผมทำบุญทำทานในชาติหน้า ถ้ามีจริงอย่างตี้เปิ้นว่ากั๋นนี่เนาะ ตุ๊ลุงเนาะ มันจะบวชตั้งแต่น้อยอะ อายุ 12 บวชอะเนาะ แม่นอะ ครับ โอ้ เป๋นเณรนุ่งผ้าเรียบร้อย แต่เฮาเป๋นตุ๊เจ้าเฒ่านี่ มันต้องอย่างนั้น มันต้องรู้เนาะ ตุ๊ลุงเนาะ มันลุกขึ้นลงไปอะ ปะโถ มันผ่อเถิงบาดได้กำแล้ว วันนั้นผมหันเณรตี้เปิ้นบวชหน้าไฟ มันอย่างมาเรียกว่า เพราะว่าเอาเข็มกลัดเขาเหน็บไว้ลุง ก็ผมก็มีแล้ว โอ้ มันขี้ละ เอาอันไม้หมาด หมาดไว้เลยแหละ น่ะ มันละ หมาดไปเลย มันว่านะ ดูเรียบร้อย อย่างเฮานี่ลองปะโถ ฟังสบายเนาะ ตุ๊ลุงเนาะ แล้วผูกวันเฮอ จีวรตกติ่ง อาจารย์สมเพชรน่ะ ปี้ ลุง ครับ วันผูกวันเฮอจะอัน ตอนนั้นวันตริโยจะครับ ตุ๊ปี้สมเพชรนะ ดีกะ ดีกะ นะ เพื่อจะไปปะกั๋นวันผมก็จะเอารถตู้ไปตวยสองคันอีกอะ ซ้ายมาหื้อเงินหื้อได้กั๋น แล้วก็ปะมาแดงกั๋น ก็จะได้ไปหาแม่ไหลมาเนอะ แม่ไหลมา ของตุ๊ลุงนี่ได้สี่แล้ว อย่าฝากมาหื้อเงินไปตวย คันเดียวกั๋น มาหื้อเงินกับสันทรายนี่มันตำบลเดียวกั๋น ใก้กั๋นเนาะ แม่ไหลมาไปค้นหารถตู้ปู้นเนอะ ตุ๊ลุงจะหารถตู้เพ่ คนน้อยนวลตะลิโยก็ไปหาตุ๊ปี้นึก อู้กั๋นละ ตุ๊ลุงยอง ขอบคุณเนอะ อู้กั๋นม่วนเนาะ ตุ๊ลุงเนาะ สาธุ สาธุ หลวงพ่อมานิดเนาะ วันตี้ 12 แถมตี๋นึ่งเนอะ คณะสงฆ์อำเภอดอยหล่อเฮาเนี่ย เปิ้นตึงอำเภอนะ เปิ้นจะมีก๋านตอดผ้าป่าเนอะ ผ้าป่าของคณะสงฆ์ 12 สิงหานะ ตี้วัดพระธาตุโขงขาวเนอะ วัดของหลวงพ่อเจ้าคณะอำเภอ เจริญปอน ไหว้สาเจ้า อ๋อ แม่แดงบ่ แม่อัน แม่ห้อยเงิน แม่สมผัส แม่สมผัส เจ้า แม่ย้อยสันทราย แม่ย้อยสันทรายแต่กะ เจ้า ฝนตกก่อเจ้าลุง อัน ย่างไปหลายวันนี่เหรอ ย่างไปหลายวันเนาะ มันตกนะ ว่าก็มืดมา มันได้ตกให้หน่อยเดียวอะ มันจะตกหลายนี่ ตกบ่หนักกว่าเก่า วันนั้นกะวัน 6 โมงสวดมนต์วันนั้นกะ โอ้ วันนั้นนี่นิดเดียว จะได้มันมามื่นนี่ ตกหนักเนาะ มันตกหลายได้บะๆ ได้นะ แต่มันตกบ่มื่นนะ ตกบ่มื่น โอ้ ตกมันโกมันเสียง ขอบคุณแม่สมพัฒน์หลายๆ นะแม่เนอะ เจ้า โอ้ ก๋ำลังใจ๋นะเจ้า สาธุ ขอบคุณ ขอบคุณ อี้ก็ดีใจ๋ละเนาะ อ้าว สายต่อไป เข้ามาใหม่ อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่เพ็ญนะ เอ้า ว่าไปเลย แม่เพ็ญ ขาวเตี้ย แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรมเจ้า ฟังชัดเจน ให้ก๋ำลังใจ๋ตุ๊ลุงเด้อ ตุ๊ลุง โอ้ ขอบคุณเนอะ เจ้า ซอกับม่วนเด้อตุ๊ลุงเด้อ ฮะ ซอกับม่วน ใจ๋ซอนะ โอ้ย ดีอายว่ะ เอ้ย สายเครียดไปเถอะตุ๊ลุง พอลืมอ่ะ โอ้ แต่เฮาซอเนี่ยมันเจ้าได้ ซอไปบทนึ่ง เอ้า สะดุ้งยะเหรอ เจริญปอน ไหว้สาท่านพระครู ลุงเจ้า ตางใดจ๊ะ แม่บัวพัด ต้นส้านนะคะ โอ้ ต้นส้าน แม่บัวพัดเนาะ แต่กะ แต่กะ เจ้า แม่บัวพัด ก๋ำลังใจ๋ท่านตุ๊ลุงเนอะ โอ้ ขอบคุณหลายๆ กะ บ้านต้นส้านนี่ เจ้า อันต้นส้านนี่ แม่ศูนย์นะคะ แม่ศูนย์น่ะเนาะ แม่ศูนย์ฝางเนาะ เจ้า แม่ศูนย์ฝาง เจ้า ขอบคุณแม่สมพันธ์หลายๆ เด้อ แม่ปี้น้องเมืองฝางมาแล้ว ไหว้สาวันตุ๊ลุงนะ ตุ๊ลุงนะเนอะ โอ้ ขอบคุณหลายๆ เด้อ แม่บัวพัด สาธุ เจ้า สาธุ ต้นส้าน แม่ศูนย์ฝางปู้นน่ะนี่นะ โอ้ อันนี้มาไก๋เมืองฝางมาแล้วเนอะ เจริญปอน นี่เข้ามาแล้ว น้องเบลมาแล้ว น้องเบล น้องเบลนักร้อง ฝางบ้านทุ่ง ฝางบ้านทุ่งเรดิโออย่างสักอย่าง เจ้ามันโทรมานี่ ตุ๊ลุงมันดังเนอะ เอกา รายงานกะ เยี่ยมอ่องตั้งเดียวเนี่ย บ่โทร คนโทรมาสามสี่สายกั๋นนะ เปิ้นดังได้ยินเสียงเพลงนะ อันนี้ฟังเถิง 7 โมงเลย เพราะกะเดียวฟังพระครูอภิวัฒน์เนาะ กำเดียว ถ้าว่าหำกำนะ มันดังอะ โทรไปบอกหื้อโยมพิสมัยเหมือนกั๋นนะ เปิ้นนั่นจัง นั่นยะ โทรไปกะ วันนี้ฝนตกก่อตุ๊ลุง มีฝน มีฝน มีกะลุ่ม อ๋อ ครับ ให้ก๋ำลังใจ๋ครับ โอ้ ขอบคุณเนอะ น้องเบลเนอะ ขอบคุณ ขอบคุณ น้องเบลนี่เปิ้นโทรมาตึงหลังสายเนาะ หลังสายคือนอกสายอะ นั่นเปิ้นก็จั่งโทรมาหาตุ๊ลุงนั่นน่ะ เจริญปอน ว่าไง โอ้ ป้อบุญมี ป้อบุญมีมาแล้ว ครับ ชัดเจนดีครับ โอ้ เมืองกลางมาแล้ว แต่ว่าตกเลยฝนวันเข้า โอ้ ฝนตกดีเนาะ ดีกะ ครับ ฝนตกก็ดีแล้ว จุ่มเย็นเนาะ ครับ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเน้อ โอ้ ขอบคุณเน้อ ป้อบุญมีเน้อ ครับ อันนี้นี่ก็เป๋นศิลปินเก่าเน้อ ป้อบุญมีนี่ โอ้โห นักร้องเก่าเหมือนกั๋นกะ เปิ้นฮ้องเพลง เป๋นสีสะหลอดสอดซึ้งได้หมดอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่แดงกะ เจ้า แม่แดงมาแล้ว รัตนา ดอกตะล่อม เจ้า เจ้า ฟังซอตั้งแต่เจ๊าแล้วเจ้า เออ ดีอายเหรอ จักซอเก่าเนาะ จักซอเก่า นักร้องเก่า เจ้า ดอกตะล่อม ฟังชัดดีเจ้า อ๋อ ดีกะ เจ้า ป่าข่อย ตื่นขึ้นมายิ้มพ่องอะหยังพ่อง ว่ากั๋น พระเจ้า ความจริงนี่ สบายใจ๋ แม่นน่ะ แม่นน่ะ คือใครเครียด ไปเป๋นไหนคิงนะไปเนาะ เอี้ยกะเฮายิ้มแย้มแจ่มใส ก็เปิ้นใค่โหตุ๊ลุงก็ดีใจ๋แล้วเนาะ เนาะ เจ้า อายุยืน เออ นั่นน่ะ ยิ้มวันละนิดจิตแจ่มใสนะ ไปเครียดกั๋นเนาะ เจ้า โอ้ เจ้า ก็เดี๋ยวไปยิ้มให้ลูกค้าแล้วเน่อ เออ แน่ เออ แต่กะ แต่กะ บ่โธ่ กะแม่นใค่มาเน่อ แม่แดงเน่อ สาธุ โอ้ สมพรปากเน่อ สาธุ สาธุ ไหว้สาเจ้า แม่แดงนี่เปิ้นขายตึงข้าวสุก ตึงข้าวสารเน่อ ตี้กาดปู้นนะ เจริญปอน กราบไหว้สาตุ๊ลุง มาแล้ว มาแล้ว สายบุญจากฝาง ป้อน้อยบุญปั๋น เรียกว่าบ่ติดแล้วนะ ติดกะ ติดกะ บ่โธ่ สายบุญว่าอย่า อันถ้าไป ว่าอันไปไต่พระธาตุมันตกรถกั๋นเน่อ เออ โอ้ ตั้งแต่ลอยแพ สามงานแล้วนะ ตุ๊ลุง ฮะ สามงานแล้วเลย เออ นั่นกะ มันฟ้าวตั้งแต่ซบตื่นมาเลย โอ้ ครับ ผมว่าเขาจะเอาเลยราคารถยนต์ รถยนต์เนี่ย นั่นกะ โอ้ กันมีสตางค์มาแล้วเนี่ย เขามาทำขายอะ 9,000 อะ 9,000 มันยังสี่แว่นกันนี่ ผมยังต่อได้อยู่ว่ะ เบาะนุ่มอะ เพลงม่วน เบาะนุ่มไปด้วย ช่วยสัก 3 บาทครึ่ง นี่ มิตซูแชมป์อะ หลวงพ่อว่า โอ้ เอาขอนผีเปิ้นมาหื้อนี่กะตุ๊ลุง โอ้ ขอบ ฟังตุ๊ลุงอยู่เน้อ ขอบคุณป้อน้อยบุญปันนักๆ เน้อ ครับ เป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่ โอ้ สาธุ สาธุ 12 กันยาก็ปะกั๋นเน้อ ป้อน้อยเน้อ 12 กันยาไปปะกั๋นตี้วัดพระบาทอุดม น้ำบ่อซาววา เจริญปอน เจ้า นมัสก๋านเจ้าตุ๊ลุง โยมพิสมัย เจ้า เครื่องดับกะ เป๋นไง เออ หมู่เหลืองกับเปิ้นเนี่ย อันนี้ มันดับนะกะ ว่ามันดับ เสียงมันดับกะ ดอนตัน เออ มันได้ยินเสียงเพลงอะ เจ้า ปอตะไคร่ออกละ แม่เล็ม ไปใส่อันนี้ น้องได้ยินว่า น้องเตี้ยว่า เสียงดับกะ มันเปิ้นเปิด ถ้ามาเปิ้น ถ้าเข้าแหมน้อยเดียวแล้วเปิ้นเปิด เพราะว่าอาจ๋ารย์เปิ้นอาจจะติดอย่างใดกะ เปิ้นก็แป๋งนะกะ ได้ยินเสียงเพลงแหละ เจ้านี่นะ ตุ๊ลุงก็เช็คระบบแล้ว มันได้ยินกะเมืองฝาง เมืองฝางเปิ้นก็เปิดอันหมิ่นแล้วไป มันได้ยินเสียงเพลงแล้วเมืองฝางนะ เปิ้นเปิดตี 3 พอดี แต่ได้ยินก็เนี่ย ตางวัดอันนี้ก็ได้ยินเนี่ย วัดนั้นห้วยตองสักเนี่ย ตางแม่พินเขาได้ยินสายใต้นะ อ้ายโควิดเขาเนี่ยได้ยินกะ เสียงเพลงนะ ความจริงเนี่ย พระอาจารย์ได้ตั้งระบบเอาไว้นะ ได้ยิน ตุ๊ลุงเช็คระบบแล้วมันได้ยิน แต่ก็คนเฒ่าโทรมาสามสี่รายกั๋นนะ ตุ๊ลุง ย่ำเปิดเพลงตำเดียวก็เปิดอยู่นี่แล้วนี่ มันออกนี่ยื้อมันเนาะ มันใส่อี้ตุ๊ลุง อันเมื่อคืนเนี่ย พระอาจารย์มันนอนดึกตี 1 เออ นะ ได้กะ ได้กะ เปิ้นนอนดึก 1 เปิ้นว่ากะนัดเดียวอันตุ๊ลุงเข้ารายการนะ เปิ้นก่ำลังจะไปนอนนะ เปิ้น จ้ะ เปิ้นนั้น ตี 1 ว่าเปิ้นคุมเสียง เออ อยู่ แม่นนะ แม่นนะ เพิ่มขึ้นแล้วนี่ เปิ้นว่าท่านพระครูไพศาลออกตอนดึกอยู่นะ ตุ๊ลุงฟังจนจบอะ ดู จ้ะ เออ วัดทุ่งป่าเกร็ดนะ ต่อจากอาจารย์อนาลัย อนาลโยอะ ตี้ว่าเทปก้าย โอ้ เปิ้นว่ามันใจ๋ธรรมะของคนนอนดึกอะ จ้าสดกะ ก็คือนะ มหาไพศาลนะ จากด้านก็ยังมีคนจ้าสดต่อเถิงตี 1 อยู่นะ อ๋อ เดี๋ยวหลอนอากาศตี้เป๋นผีอะ เออ น้องยังอู้กับเปิ้นอยู่หรอ แล้วก็ อ้าว ทีนี้ เปิ้นว่าถ้าเสร็จนี่ก่อนถึงจะได้นอนเนี่ย เออ แต่กะเปิ้นอั้นแต่ เปิ้นก็บอกตุ๊ลุงนั่นน่ะ พอตุ๊ลุงเข้ารายการแล้วผมก็ไปหลับอะ ไอ้ดอก เปิ้นว่านะ เปิ้นก็เป๋นห่วง กลัวว่าได้เปิดเพลงอย่างเนี้ย เปิ้น เออ นั่นน่ะ อ๋อ อ้าว ขอบคุณโยมพิสมัยเน้อ ดอนตันแม่ริมเนาะ บ่ายบึดฟังแถม บ่าย 3 โมงบึด เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ตังใดจ๊ะแม่ บัวคำตาจ้าง วันนี้เป๋นหวัดแล้วเด้อ โอ้ย แม่บัวคำตาจ้าง เสียงเป๋นหวัดเนี่ย เจ้า เจ้า เออ ฟังสักทีนี่เน้อ อันก็อัน บ้านเดียวกับแม่เพ็ญกับอันไอ้ เจ้า ขจรพอใจเขาเนี่ยเนาะ เจ้า บ้านเดียวกันนะ เออ ใกล้กันที่หมดอะ ฝากความคิดถึงไปทางไอ้ขจรพอใจโฆษกด้วยเน้อ จิตอาสา เจ้า ก็ไก่กองหน้าบ้านนะ อ๋อ อากา บ้าน เจ้า ตาจ้าง ตาจ้าง ขอบคุณแม่บัวคำหลายๆ เน้อ กินยาให้กั๋นเน้อ เจ้า กินน้ำอุ่น เจ้า กำลังใจ๋นะครับ โอ้ ขอบคุณเน้อ สาธุ สาธุ เออ นะครับ ผู้กำเจ้าอยู่ แม่บัวคำนะ แม่บัวคำบ้านเวง ฮัลโหล เออ แม่หยังก่อน บ่ใจ้บัวคำกั๋นนะ ไอ้คำปัน ปอเสี่ยวคำปันเนี่ย เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพรเน้อ อ๋อ ฟังตุ๊ลุงก็เมื่อฟังธรรม ฟังซอโตยเจ้า เออ ฟังตุ๊ลุงก็เมื่อเจ้า ติดต๋ามตลอดเน้อตุ๊ลุง เออ ศิลาพรเนาะ เจ้า กราบไหว้สาเน้อเจ้า โอ้ ขอบคุณหลายๆ เน้อ เจ้า สาธุ สาธุ เจ้า อันนี้ตั๋วแทนตางปี้น้องศรีตี๋เน้อ แม่สุแก้ว เจริญปอน เวลาหลายอยู่ แม่หยังก่อเนี่ย แม่ เจ้า อ๋อ แม่จันติบเนาะ เสียงดังก่อ เจ้า โอ้ ซอม่วนเฮ้ย เออ ซอ มันจะซอฮาซอถอยดุ้งก่อเนาะ ซอศีลซอธรรมเนี่ยกะ เจ้าก็โทรไปถามตุ๊ลุง อันหยังบ่ดักปิ้นตุ๊ลุงก็หาไหนก็บ่อยู่ เออ นั่นกะ เออ เจ้าก็โทรมากำนะ เจ้า นั่นกะ อัน อ๋อ ซอแต่ซอว่า เอ๊ะ ไปไหนเนี่ย มันนั้น คือหมายความว่า ระบบจะเป๋นอย่างใดบ่ฮู้นะ แต่ว่าก็โดยความพยายามของอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์อะ โอ้ ก็ยังมีบุญหูได้ฟังอยู่ เถิงว่าเปิ้นได้ฟัง แต่ว่าเฮาเช็คระบบไปตางฝางนี่ได้ยินอยู่นะ เตื้อแล้วก็คืนฝางก็เหลือกิ๋นแล้วเว้ยนะ เอาฝางเอาสามอำเภอดู ข้ามไปว่าหลายก๊กปู้นน่ะ แต่ว่าอาจ๋ารย์เปิ้นก็ขางได้จุนได้เนาะ ฟังได้จุนได้ โป๊ดโต้ เปิ้นโทรกั๋นมาเนี่ย แม่น้อยเขาก้า หลวงพ่อมานี่ก็โทรมานะ แม่น้อยจ้ะ ชัดเจนดีเนาะแม่ เจ้า ยินดีหลายๆ เน่อ วันนี้ชัดเจนดีเจ้า อ๋อ ดีละ ดีละ เป๋นก๋ำลังใจ๋ต้านตุ๊ลุงนะเจ้า ขอบคุณเน่อ แม่จันติบ เกตการามเนาะ ฝากกราบนมัสการหลวงพ่อวัดเกตการามตวยเน่อ หลวงพ่อเฮา เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่โนนนะ แม่พิมพ์เจ้า ฮะ เจ้า แม่พินนะ เจ้า เออ แม่พิน เสียงใค่เหมือนกั๋นเหมือนกั๋นเน่อ ปี้กับน้อง ปี้กับน้อง เจ้า แม่พิน มาป่าแดดในเมืองเนาะ เจ้า อ๋อ ฟังเจ้าแล้วบ่แม่พินน่ะ ฟังเจ้าละ บ่ได้ฟังเพลงบ่ได้ เออ เจ้า เป๋นหยังแหละ เฮาได้ยินเสียงนี่ก็ดีละเนาะ ถ้ามันเพลง เจ้า ดีก่ะ ระฆังจ้วยปอดีอะ นึกว่าบ่ได้ฟังนะก่ะ บ่ได้ออกก้ายๆ เนาะ เจ้า น้ำลายบูดด้วยก้ายนะ ก็ยังมีบุญอยู่ได้ฟังอยู่เนาะ มันก็เอี้ย มันก็มีผิดพลาดพ่องเป๋นธรรมดานะ เปิ้นพยายามแล้ว วันพูกนี้บ่ผิดพลาดอะ ฟังเพลงของแม่น้อยบุญยวงเนาะ ขอบคุณแม่พินนักๆ เน่อ เจ้า ไหว้สาเจ้า สาธุ ตังปูนโน ต้องไฟดอยแดนเหล่ายาวปูนโน ปอดุลเขาอะโทรมาพ่องลอ แม่จำปีเขา ผีหกโต เจริญปอน นมัสการเจ้า แม่จันสมบักเป๋นคนบ่าเก่า เสียท่า เสียท่า บ่ได้ฟังซอสักกำ เออ ก่ำลังลุกนี่กะ สะดุ้งตื่น โอ้โห 3 โมง 40 แล้วอะ โอ้ บ่เป๋นหยัง ก็ยังได้ฟังอยู่ ก็น่ากะ อัน เดี๋ยวนี้แม่อายหลวงนะ เออ วัดแม่อายหลวง ก็จะมีงานพระอุปคุตประจ๋ำปี๋ ตั้งแต่วันตี้ 1 ตี้ 2 ตี้ 3 เปิ้นลอยพระอุปคุตนะ ต้านนะ ถ้าจะบ่เกยหันกำเตื้อนี่ 1 2 3 อะ เดือนสิงหาเนี่ย สิงหานี่เจ้า ตี้ 1 2 3 เปิ้นจะหื้อว่าลอยอุปคุตเนี่ย โอ้ เปิ้น โอ้ งานใหญ่งานหลวง เออ อันนั้น คนนี่หลายๆ อู้ เป๋นหมื่นนะเจ้า เออ มันเป๋นวัฒนธรรมปี้น้องไตกะ ปี้น้องไต แล้วก็วัฒนธรรมของ โอ้ ศึกษาไป โอ้ แสดงใค่หันเนาะ เออ น่ะ ใค่เหมือนใค่ได้หันนะ ใค่ได้หัน ตึงสามอำเภอนี่เน่อเจ้า ตี้เปิ้นมานะ ฝากอันตุ๊ลุงประกาศตวยเน่อ บางคนเปิ้นก็จะบ่ฮู้เจ้า เออ แต่กั๋นเนาะ วันตี้ 1 2 3 วันตี้ 3 นี่เปิ้นก็ลอยแล้วเจ้า เออ เปิ้นมีเตสน์ธรรมพระอุปคุตทั้งคืนเลย อ๋อ วันตี้ 2 เจ้า ตี้ 1 2 เจ้า โอ้ ดีแล้วเจ้า ประกาศหื้อเน่อ อินนะเจ้า นมัสการนะเจ้า เจริญปอน โอ้ ขอบคุณแม่จันสมเน่อ อันนี้เป๋นข่าวสาร บึดจะจดไว้ พูกเจ้าจะประกาศหื้อเปิ้นเนาะ หลวงพ่อ เจริญปอน สายตี้ 16 นมัสการเจ้า โอ้ แม่ครูลาวัลย์ ป้อครูทวี เมืองจีหลงมาแล้ว เจ้า ต๋อนนี้ศพหลายเน่อ ฮะน่ะ โอ้ ภารกิจหนัก โอ้ เป๋นงานอันนี่เนาะ งานเปิ้นเรียกว่า งานสังคม เจ้า อันงานสังคม อันน่ะ จ้วยเปิ้นไป แต่เขียนประวัติเปิ้นเนาะ เขียนตั๋วตลอด เขียนประวัติ เขียนกลอนไป อะกะ เจ้า ตุ๊ลุง ฮะ วันนั้นได้ไปฟังงานท่านบรรยงบรรยายธรรมสักกำ โอ้ ไปเป๋นหยังก่อ เป๋นหยังแหละ มัน ฝนตกแต่ตก ฝนก็ตก เฮาก็กึ๊ดว่าไปบนดอยโก โกมัน ดินสไลด์ซะเลยอะ อาจ๋ารย์ทวีปะโตบ่ได้เมือ อะกะ เอาก่อน เป๋นหยังแหละ มันฝนตกอะได้ โอ้ ได้ยินตุ๊ลุงอะ สบายใจ๋เฮา โมนแหละ โมนว่ะ ต่ออายุไปจัดเบิ่ง อะกะ เนาะ มันก็อัน เป๋นกำตี้ว่าเฮาหื้อก๋ำลังใจ๋กั๋นน่ะแม่ เจ้า เป๋นก๋ำลังจิต ตุ๊ลุงก็ โอ้ ทุกหลากหลายรส ครบทุกรสเลยเนาะ โอ้ โมนแหละ โมน จะอีกเก้นะ อีกเก้ไม่ได้เอามาเลยนะ มันพูดเกิน สุดยอดนะเจ้า ซอก็มีแล้ว อีกเก้ยังมีเต๋อ จ้อยก็ยังมีเต๋อ เน็ตตาเกิน แต่มาปอง หลิ้นปอง อ่ะเนาะ เอาจิตเอาใจ๋กั๋นเนาะ เปิ้นซอเปิ้นก็ฟังโมนเนี่ย เปิ้นซอเปิ้นก็จังอันนี้ นานาจิตตัง คนงามนี่มีดีหลายอย่าง แต่กะคนงามนี่อู้ดีนะ ปุ้มล้ามโหราณนี่ ป้อหย่อมสอนราม ได้หลายคนน่ะ หลากหลาย ขอบคุณแม่ครูหลายๆ นะแม่ครูเนอะ สาธุ แถม 5 นาทีปลาย เดี๋ยวตุ๊ลุงจะไปนึ่งข้าว เจริญปอน มาแล้วก็เนี่ย แม่พายอะ ซอมูลเลย ซอมูลมัน พูดแต่ซอถ่องอันแม่พายเกิน นะ มันซอมึนๆ นิดหน่อย มันได้แต่อันอันนี้ บ้านขว้าง แม่พายฟังเยอะแล้วกะ เจ้า ฟังเจ้า ตั๋วแทนบ้านขว้างมาแล้ว ตั๋วแทนร้องคือกวาวยังมาเด้อ ติดสักเตือนี่ โอ้ ติดแล้วเหรอ โธ่ สบายแล้วกะ วันนี้มันไปตางใดก้า อยู่บ้านเจ้า เดี๋ยวกะ เดี๋ยว ผู้ก็มาแถมบึ้นแลงก็ฟังแถมเด้อ ตะวางนะ เจ้า เจ้า ยินดีแม่พายนักๆ เด้อ เจ้า ไหว้สา เจ้า แม่อำไพบ้านขว้าง ตังบ้านกอกปู้นโล บ้านกอกก็มีนะ เปิ้นฟังนะ แม่ศรีพันธ์เขา แต่ตังบ้านป่าตาดบ้านแซมเนี่ย สะปุง เจริญปอน เจ้า ธรรมศาสตร์เจ้าตุ๊ลุง แม่ปราณีฝางมาแล้ว นั่น แม่ปราณีอันต้นผึ้งเปิ้นมาหาเจ้าเจ้า เปิ้นออกเวลา ออกอันโฮงยาแล้วเหรอ อ๋อ ขอหื้อเปิ้นอันสุขภาพแข็งแรง อ่ะกะ อ่ะกะ อวยปอนเปิ้นกะ จะเติมหาเปิ้น นั่นน่ะ นั่นน่ะ วันนั้นตุ๊ลุงเขาก็ไปเอาหานะกะ กู้คืนกู้วันเฮาได้ยินเสียงเปิ้นเนี่ย แม่นน่ะ ขอหื้ออันบุญฮักษาเตวดาคุ้มครองเจ้า เจ้า อ่ะกะ อ่ะกะ เป๋นก๋ำลังใจ๋เปิ้นเนาะ อันตุ๊ลุงกะอันนึ่ง ฮะ อันบุญฮักษาเตวดาคุ้มครองอยู่ โอ้ ขอบคุณหลายๆ เนอะ เพื่อใจ๋สว่างกับญาติธรรม แม่นน่ะ แม่นน่ะ เจ้า กราบไหว้สานะเจ้า ขอบคุณแม่ปราณีนักๆ เนอะ สาธุ สาธุ แม่ปราณี มณีจร มอ มอ แม่มาว ขี้เหล็กฝาง เจ้า เจริญปอน แม่สูงค่ะ แม่สูง แม่สูง แม่คำแหละ เจ้า อ๋อ แม่บัวคำมาแล้ว คำว่าอุปคุตนี่ถ้าจะเป๋นเดือนหน้าตุ๊ลุง ฮะ ถ้าจะเป๋นกันยาเปิ้นเดือน 10 โล เดือน 10 ไปอะเจ้า อ๋อ มันจะสิงหาเนาะ กันยาเนาะ อ๋อ มันเป๋นเดือน 10 อะ เปิ้นเนี่ยเจ้า แต่กะ ถ้าจะโทรผิดเจ้า เป๋นหยัง เป๋นหยังก็แก้ไขละ เป๋น กย เป๋นกันยาเปิ้นเนาะ เดือน 10 เจ้า เจ้า พอดีกะ ก็ตุ๊ลุงเขาจะไปตั้งแต่วันตี้ 3 อะกะ พอเถิงวันตี้ 12 มันก็ไปนอนหลายคืนนู่นเนี่ยนะ อ๋อ เพราะเป๋นเดือน 10 อะบ่ เดือน 10 เดือน 10 ไปนะ 10 ไทยอะ เดี๋ยวนี้เดือน 9 ได้แล้วเนาะ ฮะ เดี๋ยวนี้ 11 แล้วกะแม่ เอา เดือน 9 ไต อ๋อ เดือน 9 ไต เจ้า อุปคุตนี่เปิ้นเป๋นเดือน 10 เจ้า อ๋อ เป๋นเดือน 10 เดือน 9 ไต หมายความว่าเดือนกันยาเด้อเนาะ เอาแน่นอนไว้ก่อน เจ้า อ๋อ ไปกั๋น 2 เดือนเจ้า อ๋อ เดี๋ยว อ๋อ อีกอาจจะได้ประกาศกั๋นเนาะ เปิ้นลอยพระอุปคุต งานใหญ่ เจ้า หนึ่ง สอง สาม เดือน 10 ไตกู้ปี๋กู้ปี๋อะเจ้า สามอำเภอมาหมด สามอำเภอ เจ้า แม่อาย เจ้า ฝาง แล้วก็เป๋นอันวันตี้ 3 เป๋นวันตี้ 1 2 3 กันยาไปเนาะ จะเป๋นกันยา เป๋นเดือน 10 เจ้า เมื่อคืนก็ฟังเตสน์พระอุปคุตกั๋นนี่ เจ้า ขอบคุณหลวงแม่คำนักๆ เด้อ เจ้า แม่สูง เจ้า แม่สูงค่ะ สาธุ สาธุ อีกอะเนาะ ดีละ แก้ไขได้ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เอา อันนี้แสนพรหมมาละ อันเดิ็กก็แถววัดวันนั้นเจ้า เออ ตุ๊ลุงมาเถิง 9 โมงเกิ่งอะ อ๋อ อันนี้ก็เกือบ 10 โมงแล้วกว่าเจ้า เถิงบ้านนะ อันเพราะว่ามันเอามาสองคนเนาะ ก็ไอ้อันอมรอะ เปิ้นยำรถนี่ 120 120 ปุ้นอะ อากาศมันเลยเถิงโว้ยอะ เออ เต็มใจ๋โค้งมาแล้ว เออ แต่ โอ้ กว่าจะออกปุ้นมานะเด้ อ๋อ นักแก่เนาะ นักอะ ต้องไปมันให้ตื่นเต้นว่าปอโค้ง เรากำมาสี่โค้งแกะโค้งวะ เออ เจ้า เจ้า ชัดเจน ขอบคุณนะแม่เนอะ โอ้ ตุ๊ลุงขออันวางหูก่อนเนอะ ศรัทธาเนอะ ลืมขอเวลา เหลือได้ 5 นาที เป๋นหยังเด้อ ทำต้อมเต้นแรงบึดเนาะ บ่าย 3 โมง โทนสายก่อน สายตี้ 1 นั้นก็แม่น้อยกาดนัดเนอะ เปิ้นมาถามเรื่องสิกเรื่องโหอย่างเนี้ยนะ แล้วก็หลวงพ่อมานิตก็ตอบไปละ หลวงพ่อมานิตตอบไปเรียบร้อย สายตี้ 3 แม่สมผัส แม่ย้อยสันทราย สายตี้ 4 แม่เพ็ญขาวเตี้ย ห้องตาจ่าง สายตี้ 5 แม่บัวพัด ต้นซ่าน แม่ศูนย์ฝางเนอะ สายตี้ 6 น้องเบี้ยวนักร้อง สายตี้ 7 พ่อบุญมีเมืองกลาง สายตี้ 8 นะ แม่รัตนา แม่แดงตะล่อม ดอกตะล่อม ป่าควายใต้ แม่ก้าข้าวสุกข้าวสาร สายตี้ 9 ป้อน้อยบุญปัน เสาหินฝางเนอะ สายตี้ 10 โยมพิสมัย ดอนตัน แม่ริม สายตี้ 11 แม่บัวคำ ตาจ่างเนอะ ตาจ่าง สายตี้ 12 แม่สุแก้ว ศรีลาพร สายตี้ 13 แม่จันติ๊บ เกตการาม สายตี้ 14 แม่พิน ป่าแดดในเมืองเนอะ สายตี้ 15 แม่จันสม หลังกาดแม่สาว เปิ้นมาฝากประกาศงานตวยลอยพระอุปคุต เป๋นงานใหญ่เนอะ 1 2 3 กันยา สามอำเภอมารวมกั๋นหั้นหมดอะนะ กลางคืนก็ฟังเตสน์พระอุปคุต กลางวันก็วันตี้ 3 นี่ลอยพระอุปคุตเนาะ เดี๋ยวจะประกาศหื้อเปิ้นพูก วันตี้ 16 อะ สายตี้ 16 ก็แม่ครูลาวัลย์จากเมืองจีหลงเนอะ สายตี้ 17 ก็แม่ไพ ตั๋วแทนบ้านขว้าง สายตี้ 18 ก็แม่ปราณี มณีจร จากแม่เมาขี้เหล็กฝาง สายตี้ 19 แม่คำฝาง แม่อายเนอะ แม่คำเปิ้นมาแก้ข่าวว่า 10 ปุ้นนะ 10 กันยา 1 2 3 กันยา สายสุดท้าย สายสุดท้ายก็แม่สุทัศน์ แสนพรหมเนอะ จากแม่วางเนาะ ก็ขอขอบคุณกู้เสงกู้สายเนอะ ตุ๊ลุงบริหารเวลามา ปอสมควรแก่กาลเวลา วันบึด บึดก็ฟังกั๋นแถม พูกเจ๊าก็ฟังกั๋นแถมเนอะ เมื่อเจ๊านี่อู้โวยอู้ผิดอู้ถูก ก็ขอสุมาอภัยกับนักปราชญ์บัณฑิตป้อน้อยป้อนานตวย วันพูกปะกั๋นแถมใหม่ แลงบึดแถมเนาะ อยู่ดีมีสุขเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง